Praise the Lord. Praise the Lord. Hallelujah. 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 പ്രിയ സഹോദരി സഹോദരരാ, ഈ ആദിവാരമോ പരിശുദ്ധ ബലിനെ അർപ്പിച്ചിട്ടാണെങ്കിൽ എന്തോ സന്തോഷമത്തോ മീ അന്തരിനെ കൂടെ ആഹ്വാനിസ്തു ഉണ്ണാം. ഈനാട് പരിശുദ്ധ ബലി പൂജ പെട്ടിഞ്ചി മന പ്രാർത്ഥന സഹായം കോരുന്ന വാറു. ഫോർ ദ ഹെൽത്ത് ഓഫ് കെ മേരി ആൻഡ് തേജ ഓഫർഡ് ബൈ ഫാമിലി മെമ്പേഴ്സ്, താങ്ക്സ് ഗിവിംഗ് മാസ് ആൻഡ് ഗാഡ്സ് ബ്ലെസ്സിങ്സ് അപ്പോൺ തുമ്മ ബാല ധീരജ് റെഡ്ഡി ഓഫർഡ് ബൈ ദ മദർ, താങ്ക്സ് ഗിവിംഗ് മാസ് ഫോർ blessings upon Pothireddy Divya and Satish offered by mother, thanksgiving mass and blessings upon Boyapatti Vinod Reddy and family offered by Jacinta and mother Mary, to mother Mary, to the departed soul of Boyapatti Yagar Reddy offered by Boyapatti Vinod Reddy, thanksgiving mass and for blessings upon father Benny offered by Gade Lucy Rani and Inna Reddy, thanksgiving mass offered by Gade Mary Prakash and family for the special blessings upon Reverend Father Benny. May God give him good health and great wisdom, to father offered by a well-wisher. Thanksgiving mass and special blessings on the occasion of the wedding anniversary of Diana and Philip C. Torcher, former MLA offered by Tumma Rajshekhar Reddy, for God's will upon Monica and Soumya Reddy, and to draw closer to God offered by Mariamma, for the departed soul of Udumala Chinnappu Reddy and Mary Magdalena offered by children and grandchildren, for the blessings of Mother Mary upon the family offered by Vadranam Nagaraju and family, for the departed soul of Yerva Mary and Shyamala Sudeep Reddy, and to solve all the financial issues and the court cases offered by Erva Maria Sundari. Thanksgiving mass and for good health and brighter future for the children, and peace in the family offered by Gayathri Dijaya and family, for the departed soul of Boga Maria Karuna Kumar offered by Boga Arogyam, for good health of Rupesh and healing from spinal cord, and God's mercy and grace upon him offered by a well-wisher. Thanksgiving mass offered to Mother Mary offered by Deshari Bala Joji and Mary Ann and family, for good health and blessings upon Bala Rohit Deepika and Reshma Josephine offered by Erva Teja Reddy and Pauline, for good health of Prasanna Kumar and blessings upon the children offered by the family members. Thanksgiving mass offered by Linga Reddy, Fatima Reddy and Vijay Mary, for good health of Pramila and complete deliverance from all evil offered by Anupriya, for the departed soul of V. Anthony offered by A. Clement. Thanksgiving mass and good health of Sagar and Nietzsche offered by Tumma Bal Reddy and Jyoti. Thanksgiving mass and for good marriage proposals for Kiran Kumar and Kirtana and their good health offered by Kudumula Joji Reddy and Sliva Rani, for good health and protection from coronavirus offered by Josephine and family. Thanksgiving and for good health and brighter future of and the good job offered by Arpita and Anthony Avinash, who are in abroad, offered by Conradi Lourdes Reddy and family. Thanksgiving and for the special intentions offered by K. Chinnappu Reddy, for good health of the family members and peace in the family, and to get rid of the drinking alcohol of Y. Srinivas, offered by Srinivas Reddy, Kavita Rani and Dharanita and Suchitra. Thanksgiving mass and for the good health of Sundaramma, Lalita and family members offered by the family, for the good result and good health of L. Pujita offered by family members, for the special blessings upon Kaudasi Francis Xavier and for his good health offered by family members. Thanksgiving mass to Sacred Heart of Jesus on the 25th wedding anniversary of Pothireddy Jayaraj Reddy Regina,
offered by P. Jayaraj Reddy. To get rid of the coronavirus from the world, offered by Carne Veronica. For the special blessings upon Father Benny Asvidi to continue his preaching, offered by Carne Veronica. Thanksgiving Mass for the protection and blessings of Mother Mary, offered by Gathari Deepa and the Srinivas family. Thanksgiving Mass for protection and blessings of Mother Mary, offered by Karne Pradeep and Pravalika and family. For the special blessings upon the family and hostel. And for the good health of Sundari, offered by Gade Balshow Reddy and Sundari. Thanksgiving Mass on the occasion of the birthday of Jason Francis, offered by Priscilla Francis. Thanksgiving Mass for the Ricci for his successful completion of the MBBS and received a private job. For the good health and the family, offered by Y. Rajesh and Y. Manikumari. For the successful operation of the gallbladder and the kidney stones, offered by Lucia and children. For the departed soul of Innasamma, for good health of Mariana and grandparents, offered by Badranam Vinod and family. For the departed soul of Chinnabathini, Mariamma and Sharamma, offered by Joseph and Jyoti family. Priya Sahodari Sahodalara, సుదీర్ఘమైనటువంటి ఇన్ని పరిశుద్ధ బలి పూజ ఉద్దేశ లక్ష్యాలను మనం ఈ ఆదివారం ఈ పరిశుద్ధ బలి పూజలో అర్పిస్తూ ఉన్నాము. ఈ పరిశుద్ధ బలి పూజలో ఆన్లైన్లో పాల్గొంటున్న మీ అందరి ప్రార్థనలు, మీ అందరి ఉద్దేశాల లక్ష్యాలు కూడా ప్రవేశగీతం పాడుకుంటూ భక్తితో ఆ ప్రభు సన్నిధిలో సమర్పించుకుందాం. ఉత్సాహించి పాడుదము రక్షణ దుర్గము మన ప్రభువే. రండి ఉత్సాహించి పాడుదము రక్షణ దుర్గము మన ప్రభువే. మన ప్రభువే మహదేవుండు ఘన మహాత్యము గల రాజు. మన ప్రభువే మహదేవుండు ఘన మహాత్యము గల రాజు. భూమ్యాఘాతపు లోయలను భూధర శిఖరము నాయనమే. రండి ఉత్సాహించి పాడుదము రక్షణ దుర్గము మన ప్రభువే. కృతజ్ఞత స్తోత్రముతో రారాజు సన్నిధికి గుప్తము. రండి కృతజ్ఞత స్తోత్రముతో రారాజు సన్నిధికి గుప్తము. సత్ప్రభు నామము కీర్తనలన్ సంతోషగానము చేయుదము. రండి ఉత్సాహించి పాడుదము ప్రియుల రెండు చేతులు జోడించి ఒక నిమిషం కళ్ళు మూసుకుందాం. మీ శరీర మనస్సు ఆత్మలను, మీ ఇంటిని, మీ అవసరాలను, లోకవ్యాప్తంగా మానవులందరిపై వచ్చిన ఈ కరోనా మహమ్మారిని దేవుడు కనికరించి తొలగించాలని, ఉపశమనం కలిగించాలని ఈ బలిలో ప్రార్థిద్దాం. పితా పుత్ర పవిత్రాత్మ నామమున మననాథుడైన యేసు క్రీస్తు కృపా సర్వేశ్వరుని ప్రేమ
పవిత్రాత్మ సహకారము మీ అందరితో ఉండును గాక మీ ఆత్మతోను ఉండును గాక ప్రియమైన సహోదరి సహోదరులారా మనము ఈ ప్రపంచములో జీవిస్తూ ఉండగా ఎన్నో రకరకాల సమస్యలకి బాధలకి మనం గురి అవుతూ ఉన్నాం ఒక సామెత ఉంది తెలుగులో లోకము ఉన్నంత కాలము మనుషులకు సమస్యలు శ్రమలు ఉంటాయి సముద్రం ఉన్నంత కాలము తరంగాలు ఉంటాయి అంటారు ఈనాడు రెండో పట్టణములో ఒక మనిషికి సమస్యలు ఎదురైనప్పుడు హింసలు వచ్చినప్పుడు మనం ఎలా దాన్ని ఎదుర్కోవాలి అనేటువంటి ఒక మంచి అంశాన్ని మనకు నేర్పిస్తూ ఉంది ఎందుకంటే రకరకాల మనుషులు రకరకాల విధంగా శ్రమలను సమస్యలని అర్థం చేసుకుంటారు ఎదుర్కొంటారు యేసుక్రీస్తు మనకు నేర్పించినటువంటి మార్గము కూడా అదే రక్షణలకు పోవు మార్గము ఇరుకైనది ద్వారము చిన్నది కొలది మంది మాత్రమే దానిలో పయనింతురు అని యేసుక్రీస్తు స్వయంగా పలికాడు శ్రమలు వచ్చినప్పుడు సహనం కోల్పోకుండా దేవుని మీద విశ్వాసం కోల్పోకుండా పాపానికి చెడు అలవాట్లకి మనం గురి అయిపోకుండా పరిశుద్ధాత్మ అనుగ్రహించు ఫలాలతో ఓర్పు సహనము నెమ్మది పట్టుదల ఇది క్రైస్తవ బిడ్డల లక్షణం ఈ పరిశుద్ధ బలిభోజలో ఈ కృప కోసం మనం ప్రార్థిస్తాం ఎందుకంటే సముద్రము ఉన్నంత కాలము తరంగములు ఉంటాయి ఈ లోకము ఉన్నంత కాలము శ్రమలు ఉంటాయి అందువలన దాన్ని ఎదుర్కోవటానికి కావలసినటువంటి శక్తి బలము కావాలని ఈ పరిశుద్ధ బలిభోజులు మనం ప్రార్థన చేసుకుందాం ఈ శ్రమల హింసల సమయములో మనము పాపాలకి బానిసలైపోయి ఉంటే చెడు అలవాట్లకి మనము గురి అయి ఉంటే ఒక్క నిమిషం కళ్ళు మూసుకొని ప్రభు సన్నిధిలో మనం మన పాపములను ఒప్పుకుందాం కరుణించమని ఆ రక్తమూతను కడిగి శుద్ధి చేయమని ఆ భగవంతుని ప్రార్థిద్దాం సర్వశక్తి గల సర్వేశ్వరుని చెందును సహోదరి సహోదరులారా మీ చెందును నా పాపములను తలంపు చేతను వాకు చేతను క్రియల చేతను అశ్రద్ధ చేతను బహు పాపములు చేసితిని ఇది నా తప్పు నా తప్పు ఇది నా గొప్ప తప్పు అందుచేత నిత్య కన్యకైన పరిశుద్ధ మరియ మాతను సకల దూతలను పునీతులను సహోదరి సహోదరులారా మిమ్మును నా కొరకు మన ప్రభువైన సర్వేశ్వరుని సర్వశక్తి గల సర్వేశ్వరుడు మనకు దయచూపి మన పాపములను మన్నించి మనలను నిత్య జీవమునకు చేర్చునుగాక ఏలినవారా మాపై దయ చూపండి ఏలినవారా మాపై దయ చూపండి క్రీస్తువా మాపై దయ చూపండి క్రీస్తువా మాపై దయ చూపండి పావనాత్మదేవ మాపై దయ చూపండి పావనాత్మదేవ మాపై దయ చూపండి ప్రియులారా మనం పాస్కా ఆరవ ఆదివారం ప్రవేశించి ఉన్నాము మహిమగానం పాడుకుంటూ ఆ భగవంతుని స్తుతించగలుగుతాం Gloria, Gloria,
శక్తి గలవో నిత్య సర్వేశ్వర పునరుత్థానమైన మా రక్షకుని గౌరవార్థము మేమీ ఉత్సవమును చేసుకొనుచున్నాము. నీ సంతోషకర దినములను మీ ప్రేమపూర్వక ఆచరణ నట్లను మాకు మీ కృపను ప్రసాదింపుము. తద్వారా మేము స్మరించుకును ఈ పరమ విషయములను మా జీవితమందు నిత్యము ఆచరింపగలిగినట్లును
మీ కృపను మాకు ప్రసాదింపుము. మీతోను పవిత్రాత్మతోను కలిసి యుగ యుగములు జీవించుచు పరిపాలించు మా ప్రభువును మీ కుమారుడునైన యేసుక్రీస్తు ద్వారా మనవి చేయుచున్నాము. మొదటి పఠనము అపోస్తల కార్యములు 8వ అధ్యాయము వచనములు 5 నుండి 8 వరకు మరియు 14 నుండి 17 వరకు. ఫిలిప్పు సమరియా నగరమునకు పోయి క్రీస్తును గూర్చి అచటి ప్రజలకు ప్రకటించుచుండెను. ప్రజా సమూహములు ఫిలిప్పు బోధించు విషయమును శ్రద్ధతో వినుచుండెను. వారందరూ అతని ఉపదేశమును ఆలకించుచు అతడు చేయుచున్న సూచక క్రియలను కన్నులారా కాంచుచుండిరి. పలువురు ప్రజల నుండి అపవిత్రాత్మలు బిగ్గరగా అరచుచు బయటకు వచ్చెను. పక్షపాత రోగులు కుంటివారు కూడా బాగు చేయబడిరి. అందుచే ఆ నగరములోని జనులు ఎంతో సంతోషించిరి. సమరియాలోని ప్రజలు దేవుని వాక్కును అంగీకరించరని యెరూషలేమునందలి అపోస్తలులు విని పేతురును యోహానును ఆ ప్రజల వద్దకు పంపిరి. వారు అక్కడకు చేరుకొని ఆ విశ్వాసులు పవిత్రాత్మను పొందునట్లుగా ప్రార్థించిరి. ఏలయనా అప్పటికి ఇంకనూ వారిలో ఎవరి మీదికిని పవిత్రాత్మ వచ్చి ఉండలేదు. ప్రభువైన యేసు నామమున వారు జ్ఞానస్నానమును మాత్రమే పొంది ఉండిరి. అప్పుడు పేతురు యోహానులు వారిపై చేతులు ఉంచగా వారు పవిత్రాత్మను పొందిరి. ఇది ప్రభువాక్కు. సర్వేశ్వరునికి వందనములు. రెండవ పట్టణము పునీత పేతురు రాసిన మొదటి లేఖ 3వ అధ్యాయము పరిశుద్ధ వచనములు 15 నుండి 18 వరకు. మీ హృదయములందు క్రీస్తును ప్రభువుగా ప్రతిష్ఠించుకొనుడు. మీ యందున్న నమ్మకమును గూర్చి ఎవరేని ప్రశ్నించినచో సమాధానము నొసగా సర్వదా సంసిద్ధముగా ఉండుడు. దానిని మర్యాదగా సగౌరవముగా చేయుడు. మీ అంతర్కరమును నిర్మూలముగా ఉంచు కొనుడు. ఏలైనా మిమ్ము ఎవరైనా దూషించురనుకొనుడు, అప్పుడు క్రీస్తు నందున్న మీ సత్ప్రవర్తన గూర్చి చెడుగా మాటలాడు ఆ వ్యక్తుల తమ పలుకులకు తామే సిగ్గుపడుదురు కదా. అది ఏ దేవుని సంకల్పమైనచో కీడు చేసిన దానికంటే మంచి చేసినందులకు బాధలు నొందుటయే మేలు. ఏలైనా క్రీస్తు కూడా మృత్యు పాలయ్యను కదా. ఆయన ఒకసారి పాపములకై మరణించెను, దుష్టులకై ఒక సత్పురుషుడు బలి ఆయను. మనలను దేవుని దర్శించుటకే ఆయన అట్లు చేసెను. శారీరకముగా ఆయన మరణించెను, కానీ ఆధ్యాత్మికముగా సజీవుడే. ఇది ప్రభువు వాక్కు. సర్వేశ్వరునికి వందనములు. నీ మాత్రే
జీవితము నీనును నా కుటుంబమును ప్రభుని మాత్రమే సేవింతుము మాకు ఏమి జరిగినను ఎవరు ఏమి పలికినను మాకు ఏమి జరిగినను ఎవరు ఏమి పలికినను ప్రభువే మాకు ఆధారం ప్రభువే మాకు ఆనందం హల్లెలూయా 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 ఏలిన వారు మీతో ఉండునుగాక మీ ఆత్మతోను ఉండునుగాక పునీత యోహాను గారు రాసిన సువార్తలోని భాగము ప్రభువా మీకు మహిమ కలుగునుగాక యోహాను సువార్త 14వ అధ్యాయము పరిశుద్ధ వచనాలు 15 నుంచి 21 వరకు మీరు నన్ను ప్రేమించినచో నా ఆజ్ఞలను పాటింతురు నేను తండ్రిని ప్రార్థింతును మీతో ఎల్లప్పుడూ ఉండుటకై మరొక ఆదరణకర్తను ఆయన మీకు అనుగ్రహించును ఆయన సత్య స్వరూపియగు ఆత్మ లోకము ఆయనను ఎరుగదు కనుక ఆయనను పొందజాలదు మీరు ఆయనను ఎరుగుదురు కనుక ఆయన మీతో నివసించును మీ అందు ఉండును నేను మిమ్ము అనాథులుగా విడిచిపెట్టను నేను మీ యొద్దకు వత్తును కొలది కాలము అయిన పెదప లోకము నన్ను ఎన్నటికీ చూడలేదు కానీ మీరు నన్ను చూచెదరు నేను జీవించుచున్నాను కనుక మీరును జీవింతురు నేను నా తండ్రి యందును మీరు నా యందును నేను మీ యందును ఉన్నామని ఆ దినమున మీరు గ్రహింతురు నా ఆజ్ఞలను స్వీకరించి పాటించువాడే నన్ను ప్రేమించువాడు నన్ను ప్రేమించువాడు నా తండ్రి మూలమున ప్రేమింపబడును నేను వానిని ప్రేమించి వానికి నన్ను తెలియపరచుకుందును అని చెప్పను ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము సువిశేష బోధనం ద్వారా మన పాపములు మన్నింపబడునుగాక ఆమేన్ Praise the Lord. Hallelujah. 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 ప్రియ సహోదరి సహోదరులారా మౌనంగా ఒక నిమిషం ప్రార్థన చేసుకుందాం పరిశుద్ధాత్మదేవ పాస్కా 6వ ఆదివారంలో ప్రవేశించి ఈనాడు శ్రమలను గురించి వాక్యమును ఆలగిస్తూ ఉండగా శ్రమలు లేని ఒక్క మనిషి లేదు ఒక్క కుటుంబము లేదు అందువలన క్రైస్తవ బిడ్డలుగా జ్ఞానస్థానం పొందిన బిడ్డలుగా వాక్యమును ఆలగిస్తున్న బిడ్డలుగా ప్రార్థన చేస్తున్న బిడ్డలుగా మాకు ఎదురైనటువంటి శ్రమలను ఎలా అర్థం చేసుకోవాలా ఎలా దీన్ని ఎదుర్కోవాలి ఎలా దీని నుంచి బయటపడాలని మాకు వాక్యం ద్వారా నేర్పించమని ప్రార్థిస్తున్నాం శ్రమలలో కృంగిపోయిన వారిని బలపరచమని ప్రార్థిస్తున్నామయ్యా ఈ వాక్యము ద్వారా పరిశుద్ధాత్మదేవ మాతో మాట్లాడమని మాకు శ్రద్ధను దైవభక్తిని అనుగ్రహించమని ప్రార్థిస్తున్నాం సకల దూతలారా పునీతులారా మా కొరకై ప్రార్థించండి అమ్మ మరియ తల్లి విజ్ఞాపన ప్రార్థన చెయ్యు తల్లి మా కొరకై ప్రార్థించని వేడుకుంటున్నాం దేవ వరప్రసాదము చేత నిండిన మరియమ్మ వందనము ఏలిన వారు మీతో ఉన్నారు శ్రీలలో ఆశీర్వదింపబడిన వారు మీరే
మీ గర్భావలమగు యేసు ఆశీర్వదింపబడిన వారగని పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత పాపాత్ములమైన మా కొరకు ఇప్పుడును మా మరణ సమయమున ప్రార్థించండి ఆమేన్ Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియ సహోదరి సహోదరులారా నేను చెప్పబోయే ఈ వాక్యము అందరికీ వర్తిస్తుంది ఎందుకంటే శ్రమలు లేని ఏ ఒక్క మనిషి కూడా ప్రపంచంలో లేదు మనుషులు మూడు రకాలుగా ఉన్నారు ఒక రకం ఏంటంటే నాకు ఇప్పటివరకు శ్రమలేమి రాలేదు కానీ శ్రమలలోకి నేను పోతున్నా శ్రమలను నేను ఫేస్ చేసుకోబోతున్నాను నా ముందు ఉన్నాయి ఇది ఒక రకం మనుషులు రెండో రకం మనుషులు ఏంటంటే ప్రియులారా ఆల్రెడీ శ్రమలలోనే మునిగి లేచి ఇలా కష్టములో ఉన్నారు శ్రమలలో ఉన్నారు ఇప్పుడు ఆ బాధలో ఉన్నారన్నమాట మూడో రకం మనిషి ఎలాంటి వాళ్ళంటే శ్రమలు అనుభవించి బాధలకి వేదనలకి హింసలకి గురి అయ్యి ఇప్పుడు కష్టపడి బయటకు వచ్చావన్నమాట ఈ మూడు రకాల గ్రూపులో ఏదో ఒక గ్రూపులో ఈ వాక్యం ఉంటుంది మీరు తప్పకుండా ఉంటారు అందుకే నేను ఈ పరిశుద్ధ బలిబోద ప్రారంభంలో ఒక మాట అన్నా సముద్రము ఉన్నంత కాలము తరంగాలు ఉంటాయి లోకము ఉన్నంత కాలము మనుషులకు శ్రమలు కూడా తప్పవు అయితే దీని గురించి పరిశుద్ధ గ్రంథము ఏం పలుకుతూ ఉంది అని ఒక్కసారి మనం వింటే ప్రియులారా మనము సిరా గ్రంథము 40వ అధ్యాయము మనము 1 నుంచి 1 2 3 వరకు ఒకసారి మనం విందామా అక్కడ వాక్యం ఏం పలుకుతుందండి మనకి ఇది ఓర్పునిస్తూ ఉంటుంది సహనమిస్తూ ఉంటుంది విందామా ఒకసారి ప్రతి నరుడును కష్టించి పని చేయవలసినది ప్రతి మనుజుని తల మీదను పెద్ద భారము మోయబడి ఉన్నది మాతృ గర్భము నుండి పుట్టిన మొదలు భూమాత గర్భము చేరు వరకును నరునికి భారము తప్పదు ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 ప్రియులారా రెండు గర్భాలు ఉన్నాయని వాక్యం పలుకుతుంది ఒకటి ప్రియులారా మాతృ గర్భము రెండవది భూగర్భము అంటే పుట్టినది మొదలుకొని మరణం వరకు మనుషులకి ఈ బాధలు తప్పవు అని పరిశుద్ధ గ్రంథం సెలవిస్తూ ఉంటుంది ఇది ఒక వాస్తవము ఇది ఒక రియాలిటీ తప్పించుకోవటానికి వీలు లేదు కాబట్టి మనం ఏం చేయాలి ఈ శ్రమలను ఎలా ఎదుర్కోవాలో అని మనము సిద్ధపడితే చాలు పిల్లలకి ఇయర్ ఎండింగ్లో ఫైనల్ ఎగ్జామ్ తప్పదు పరీక్ష రాయాల్సిందే ఇష్టం ఉన్నా ఇష్టం లేకపోయినా టీచర్లు పరీక్షలు పెడతారు స్కూల్స్ తప్పకుండా పరీక్షలు అరేంజ్ చేస్తారు అప్పుడు దాన్ని ఎలా ఎదుర్కోవాలో ఎలా ఫేస్ చేసుకోవాలో అని నేర్చుకోవటమే బెస్ట్ మార్గం అయితే మనుషులకి హింసలు వచ్చినప్పుడు సహనం వచ్చినప్పుడు ప్రియులారా మనుషులు మామూలు ఏం చేస్తారంటే వాళ్ళ రీతి రెండు మూడు రకాలుగా ఉన్నాయి ఒకటి ఏంటంటే కొంతమంది హింసలు బాధలు సహనము వేదన రాగానే అసలు దేవుడు ఉన్నాడా దేవుడు ఉంటే నాకెందుకు ఈ బాధలు నేను ఇన్ని రూపాయలకు అనకలేశాను ఇన్ని ఆదివారాల గుడికి వెళ్ళాను ఇన్ని జపమాల జపకున్నాను ఇన్ని పునీతుల ప్రార్థనా మందిరాలకు వెళ్ళాను అందువలన ఈ శ్రమలు నాకు వచ్చినందుకు వారు సహనం కోల్పోయి విశ్వాసం కోల్పోయి ప్రార్థన వదిలిపెట్టి దేవుని యందు విశ్వాసం పోగొట్టుకొని వారు నిరాశలైపోతారు ఇంకా దేవుడు లేడు ఇంకా నవేనాలు లేవు జపమాల లేదు నాకు ప్రార్థన అక్కరలేదు ఇది ఒక ఈ సమస్యల్ని ఎదుర్కొనేటువంటి ఒక మార్గం కొంతమందికి కానీ కొంతమంది ఏం చేశారంటే ప్రియులారా నేను ఇప్పటి వరకు ఏ మందు తాగలేదు నేనే తప్పు చేయలేదు ఏ పొరపాటు చేయలేదు నేను మంచిగా ఉన్నాను మంచి క్యారెక్టర్ నాకు ఉంటుంది కానీ ఇంత మంచిగా ఇంత చక్కగా నేను జీవించినప్పటికీ నాకు ఇన్ని హింసల ఇన్ని బాధల అయితే వదిలే తాగుతాం తిరుగుతాం పాపాలు చేస్తాం ఎంజాయ్ చేస్తాం ఈ మంచి జీవితానికి అర్థము లేదు
ఈ పవిత్రత కానీ ఈ మంచి జీవితం కానీ ఇదే నాకు వద్దు ఇంకా పూర్తిగా పాపానికి పూర్తిగా లోకానికి మనుషులు వెళ్ళిపోతారు ఇది ప్రియులారా రెండవ రకం మనుషులు మూడోది ఇంకొక రకం ఉంది ప్రియులారా సమస్యలు రాగానే హింసలు రాగానే అది తట్టుకొని ఎదుర్కొని నిలబడే దమ్ము లేదు ధైర్యం లేదు అందువలన దీనిని తప్పించుకోవడానికి ఈజీ మార్గం ఏంటంటే సూసైడ్ ఊరి వేసుకోవాలా విషం తాగాల ట్రైన్ ముందు దూకాల నా ఈ నరాలు కోసేయాల కొంతమంది లేడీ చేసే పని అది ఈ నరాలు కోస్తారు ఇలా పడుకుంటారు ఈ రక్తం అంతా కారిపోయి చచ్చిపోతారంట ప్రైజ్ ద లార్డ్ హల్లెలూయా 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 ఇలా మూడు నాలుగు మార్గాలు సాధారణంగా మనుషులు అలవరుచుకున్న మార్గాలే ఎందుకంటే ఈ మూడు రకాల మనుషులను కూడా నాకు తెలుసు ప్రైజ్ ద లార్డ్ హల్లెలూయా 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 కానీ ఈనాటి రెండవ పట్టణం పరివిడలారా పునిత పేతురు కలిసిన లేఖలో దేవుని బిడ్డలైన క్రైస్తవులైన మనము సమస్యలని ఎలా ఎదుర్కోవాలి హింసలను మనం ఎలా అర్థం చేసుకోవాలి వాక్యము మనకి ఎలాంటి ఆన్సర్ ఇస్తూ ఉంటుంది ఇది మన ఈరోజు ధ్యానాంశం ప్రియ సహోదరి ప్రియ సహోదరులారా ఇది ఎందుకు మనం అర్థం చేసుకోవాలంటే బిడ్డలారా దీని వెనక ఒక రహస్యం ఉంది ఒక విషయం చెప్పనా నువ్వు శ్రమలు హింసలకు గురి అయినప్పుడు నీవు ప్రార్థన వదిలిపెట్టి దేవుని వదిలిపెట్టి దేవుని మీద నమ్మకం కూడా వదిలిపెట్టి పోతే ఏమవుతుంది నీవు మందదాగి పొగదాగి తిరిగి లోకానికి వెళ్ళిపోతే ఏమవుతుంది నువ్వు సూసైడ్ చేసుకుని ఆత్మహత్య చేసుకుని చచ్చిపోతే ఏమవుతుంది అంటే ప్రియపిల్లారా ఇక్కడ ఏమి జరగబోతుందో ఒక నిమిషం గమనించండి ఒకటి ప్రియపిల్లారా ఇటువంటి దుర్బుద్ధి ఇటువంటి దురాలోచన కలిగించు వాడెవడు సైతానే ఎందుకంటే దేవుని ఆత్మ ఎవడికి ఇటువంటి దుర్బుద్ధి కలిగించే ఆత్మ కాదు ఈ దుర్బుద్ధి ఈ దురాలోచన ఈ పాపపు ఆలోచన ఈ తప్పుడు ఆలోచన కలిగించేవాడు సైతానే ఇది కలిగించి ఏం చేస్తాడు నువ్వు నీ సంసారం పాడు చేసుకుంటావు నువ్వు నీ కుటుంబం పాడు చేసుకుంటావు నువ్వు నీ ప్రాణం తీసేస్తావు అంటే ఏమవుతుంది ఈ లోకములో అందరి ముందు నువ్వు ఓడిపోయావు ఇప్పటి వరకు మంచి జీవితం జీవించి రేపటి నుంచి మంద తాగి తిరిగితే నీకు పోయింది ఈరోజు వరకు మంచిగా ఉండి రేపు పోయి సూసైడ్ చేసుకుంటే నువ్వు ఊరేసి చచ్చిపోతే నీకు పోయింది ఇంకా దేవుడు లేడు అని చెప్పి తిరిగితే ఇంకా గుడి లేదు ప్రార్థన లేదు అని చెప్పి తిరిగితే ప్రియపిల్లారా ఏమైంది నేను సైతాన్ని పట్టుకున్నాడు నంబర్ వన్ రెండోది ఏంటంటే ప్రియపిల్లారా ఈ లోకములో అందరి ఎదుట నీ కుటుంబం సభ్యుల ముందు స్నేహితుల ముందు అందరి ముందు నువ్వు ఓడిపోయేవాడుగా అవుతావు పేరు పాడు చేసుకున్నవాడుగా అవుతావు ఈ లోకములో నీవు సున్నా నంబర్ వన్ రెండవదిగా నీవు చచ్చిపోయిన తర్వాత కూడా ఓడిపోతావు ఏం తెలుసా మరణానందన పరిపడారా మనకు మన రక్షకుడమైనటువంటి దేవునితో సహా పరలోక రాజ్యంలో ఒక నిత్య ఆనందం నిత్య జీవం ఉంది అది మనకు పరిశుద్ధ గ్రంథం సెలవిస్తూ ఉంటుంది ప్రతి ఆదివారం మనము విశ్వాసాల ప్రార్థన చేస్తూ ఉండే ప్రియపిల్లారా మన విశ్వాస సంకరక ప్రార్థన ఏంటి మరణానందరము పాపముల మన్నింపునందు శరీరమిక ఉద్ధానమునందు నిత్య జీవమునందు నిన్ను విశ్వసిస్తున్నాను అని ప్రతి ఆదివారం పండగ రోజులు ఒక క్రైస్తవుడు ప్రార్థన చేస్తూ ఉండే ఆ ప్రార్థనకి అంతరార్థం ఏంటండి చచ్చిపోయిన తర్వాత మృదుల పునరుత్థానములో నీకు ఆయనతో సహా ఒక నిత్య జీవితం ఉంది అని మన విశ్వాసం అయితే నీవు మరణానంతరం కూడా ఎందుకు ఓడిపోతావు తెలుసా నీవు ఈ లోకములో ఓడిపోవటానికి సైతానికి ప్రేరణ కలిగిస్తావు రెండవదిగా మరణానంతరం కూడా నీవు దేవునితో పాటు ఆ పరలోక జీవితాన్ని ఆ సుఖా ఆనందాన్ని నువ్వు పొందలేక నిన్ను సైతాన్ని ఈడ్చుకుంటూ లాక్కుంటూ పోయి నిన్ను నరకాగ్నిలో పడేస్తాడు అగ్ని చెరువు అని వాక్యం పలుకుతుంది నరకానికి షియో అంటే ఇప్పుడు ఫలితం ఏంటి ఈ ప్రపంచంలో నువ్వు ఓడిపోయావు మరణానంతరం కూడా ఓడిపోయావు ఎవరికి గెలుపు సైతానికి విజయము నీపై రెండు రకాల విజయం సైతానికి ఒకటి లోకములో
నీపై అధికారం కలిగింది వాడికి మరణానంతరం నిన్ను నీ ఆత్మను తీసుకుని పోయి నరకాగ్నిలో పడవేయటానికి దేవుని ముందు కూడా ఓడిపోయేవాడుగా అవుతావు అన్న బిడ్డలారా ఈ సహనము ఈ శ్రమల రహస్యము వెనక ఉన్నటువంటి అర్థం బిడ్డలారా ప్రతి క్రైస్తవుడు అర్థం చేసుకోవాలి ఇది చాలా మందికి తెలవదు అరే చచ్చిపోతే పోయింది కదా ఇంకా వేదన లేదు బాధలు అనుకుంటావు కానీ తర్వాత ఏం జరగబోతుందని బుద్ధి లేదు అందుకే ప్రియపిల్లారా గమనించండి ఎందుకు మనకి పేతుకు రాసిన లేఖలో క్రైస్తవులకి ఈ యొక్క బోధ ఈ యొక్క వాక్కు ఎందుకు అని ఇస్తున్నాడని పిల్లారా నంబర్ 1 దేవుని బిడ్డలు ఎవరి ముందు తలదించకూడదు యేసుక్రీస్తు జ్ఞానస్నానం పొందిన బిడ్డలు ఈ లోకములో ఓడిపోకూడదు సైతానికి నీపై యాజమాన్యత్వం ఇవ్వవద్దు అధికారం ఇవ్వవద్దు నంబర్ 1 నంబర్ 2 మరణానంతరం కూడా నీ దేవుని ముందు ఓడిపోవద్దు సైతానికి నువ్వు నిన్నే సమర్పించుకోవద్దు అది నీ విక్టరీ కాదు అది నీ విజయం కాదు ఇక్కడ నీ జీవితం శూన్యం పరలోకములో కూడా నీ జీవితం శూన్యం ఇక్కడ నువ్వు ఏం సంపాదించలేకపోయావు పరలోకములో కూడా నీవు నిత్య ఆనందం కూడా సంపాదించలేకపోతావు ఇక్కడ అందరి ముందు ఓడిపోయేవాడుగా అవుతావు పరలోకములో కూడా నువ్వు ఓడిపోయేవాడు అవుతావు ఎవరికి పోయిందండి నీకే పోయింది ఆ సైతానికి నీపై అధికారం ఇవ్వవద్దు అందుకే ప్రియ సహోదరి ప్రియ సహోదరా మనకి చక్కగా పేతురు గారి పరిశుద్ధ గ్రంథములో సహనాన్ని శ్రమలను బాధలను కష్టాలని ఎలా ఎదుర్కోవాలో చక్కటి మార్గం మనకు నేర్పిస్తూ ఉంటుంది ఇది తెలిస్తే ప్రియపిల్లారా తల ఎత్తి నడవచ్చు శ్రమలు రాని ఒక అడ్వర్టైజ్మెంట్ ఉంది టీవీలో మరక్క మంచిదే అంటారు అంటే ఈ పిల్లల్ని స్కూల్ నుంచి వచ్చేవాళ్ళు ఈ ఫుట్బాల్ ఆడి క్రికెట్ ఆడి ఈ తల్లి డ్రెస్ అంతా మురికిగా చేసి ఇంటికి రాగానే తల్లి మంచి చిరునవ్వుతో రా రా అని వెల్కమ్ చేస్తున్నాడు ఎందుకు సర్ఫ్ ఉంది సర్ఫ్ ఎక్సెల్ అది తీసేసి ఆ వాషింగ్ మెషిన్లో వేస్తే టక్ ఒక్క నిమిషం పోయాయి అన్నీ పోయాయి మరక్క మంచిదే అంటారు బిడ్డలారా ఈ శ్రమలని బాధలను వేదనను దేవుని బిడ్డలైనటువంటి క్రైస్తవుల మనము భయపడకూడదు శ్రమల రాని కమ్ ఏ శ్రమల రాని ఈ లోకాన్ని జయించినటువంటి యేసుక్రీస్తు మనకున్నాడు బిడ్డలారా యేసుక్రీస్తు ఏం పలికాడు చాలా మంచిది బిడ్డలారా మనం ఒకసారి పరిశుద్ధ గ్రంథములో చూస్తే మనము యోహాను సువార్త తీసుకుంటాం 16వ అధ్యాయంలో 33వ వచనంలో ఆయన పలికాడు ఈ లోకములో శ్రమలు మీకు తప్పవు కానీ నేను లోకమును జయించితిని కనుక మీరు కూడా నాలాగా శ్రమలను లోకమును మీరు జయించగలుగుతావు మన రక్షకుడైన యేసుక్రీస్తు మనకు చూపించిన మార్గం ఇది ఈ లోకాన్ని నేను జయించితిని ఐ హావ్ వన్ ఓవర్ ద వరల్డ్ అందువలన నామములో నా నామం పేరిట నువ్వు కూడా ఈ శ్రమలని కష్టాలని నువ్వు కూడా ఎదుర్కొని జయించగలుగుతావన్నావు ప్రైజ్ ద లార్డ్ హల్లెలూయా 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 అలాగే మొదటి పేతురు రాసిన పత్రిక తీసుకుంటామా మొదటి పేతురు రాసిన పత్రిక పట్టలారా 5వ అధ్యాయము చదువుతాము 9వ వచనం ఇది చాలా బాగుంది ఒక్కసారి మనం వినాలి మొదటి పేతురు రాసిన పత్రిక 5వ అధ్యాయము 9వ వచనం దృఢ విశ్వాసులై వానిని ఎదురింపుడు ప్రపంచ వ్యాప్తంగా ఉన్న మీ తోటి విశ్వాసులను బట్టి బాధల్ని అనుభవించుచున్నారని మీకు తెలియను కదా ప్రియులారా వాక్యం అంటుంది అరే ఈ శ్రమలు నీకు మాత్రం కాదు మనిషి ఏమనుకుంటారంటే ఒక శ్రమలు రాగానే అయ్యో ఈ ప్రపంచములో నాకు మాత్రమే ఈ శ్రమలు నా భర్త మాత్రమే చనిపోయిండు నా కొడుకు మాత్రమే ఓడిపోయిండు నాకు మాత్రమే అప్పులు ఉన్నాయి నేను మాత్రమే ప్రతి నెల నెలకి రాయగడుతున్నా నాకు మాత్రమే కరెంటు బిల్లు వస్తుంది నాకు మాత్రమే వాటర్ బిల్లు వస్తుంది ప్రియులారా ఇది నీకు మాత్రం కాదు ఇది ఒకేమంటుంది లోకవ్యాప్తంగా మీ తోడి ప్రజలు కూడా ఇదే శ్రమలు ఇదే బాధలు అనుభవిస్తూ ఉన్నారు ఒక్కసారి బయటకు వచ్చి 10 మందిని అడగండి మీకు అప్పులు ఉన్నాయా మీకు రోగాలు ఉన్నాయా నీకు శ్రమలు ఉన్నాయా
ఈ తెలంగాణ రాష్ట్రం మాత్రం కాదు, ఆంధ్ర రాష్ట్రం మాత్రం కాదు, కేరళ కానీ తమిళనాడు కానీ, ప్రియులారా, ఈ ప్రపంచంలో ఏ నలుమూలకి వెళ్ళి ఒక్క మనిషిని అడగండి, శ్రమలు లేని ఒక్క కుటుంబమైనా ఉన్నదా, కష్టాలేని ఒక్క వ్యక్తి అయినా ఉన్నాడా, శోధనలకి గురి అవ్వకుండా ఎవడైనా ఒక్క బిడ్డ ఉన్నాడా, ఎవరు లేరు. ఎంత చక్క వాక్యం పలుకుతుంది, ఈ ప్రపంచంలో నీ తోడి సోదరి సోదరులు కూడా ఇటువంటి బాధలే, ఇటువంటి శ్రమలే అనుభవిస్తూ ఉన్నారు అని ఆశ్చర్య చెప్పాలంటే, పది మంది బాధలు వింటే నీ బాధలు ఏమీ లేదు. పది మంది అనుభవిస్తున్న బాధలు, వారి హింసలు, శ్రమలను వింటే నీ శ్రమలు బాధలు ఏది లేదండి బిడ్డలారా. నా వాక్యము రోజు వింటున్నటువంటి ఒక వ్యక్తి సంకటమే చెప్తాం. నేను ఈ వాక్యం చెప్తూ ఉండే ఆ బిడ్డ నాకు తెలుసు మంచం మీద పడుకుంటూ నేను చెప్పే వాక్యం వింటున్నాడు, ఎందుకంటే ఆ వ్యక్తి నాతో టచ్లో ఉన్నాడు. ప్రియులారా, ఒక కుర్రవాడు, ఆయన కాలేజ్ చదువుతూ ఉన్నాడు. కాలేజ్ చదువుతూ ఉండి అంటే వాళ్ళిద్దరే, అమ్మ నాన్న లేరు, అమ్మ నాన్న లేరు, ఈ అన్న చెల్లి ఇద్దరే ఉన్నారు. ఈ అబ్బాయి కాలేజ్ చదువుతూ ఉన్నాడు. అయితే వాడ ఆశ ఏంటంటే, కళ ఏంటంటే, నేను మంచిగా చదివి ఒక మంచి ఉద్యోగం సంపాదించి నా చెల్లికి మంచిగా పెళ్లి చేయించాలి, నా చెల్లి నేను మంచిగా చూసుకోవాలి అని వీడు మంచి చదువుతూ ఉన్నాడు. ప్రియులారా, వాడు ఫైనల్ ఎగ్జామ్ దగ్గరికి వచ్చినప్పటికల్లా ఏమైందో మనకు తెలియదు, ఒక ఘోరమైన ఒక బైక్ యాక్సిడెంట్ గురి అయ్యాడు ఈ అబ్బాయి. ఒక బైక్ యాక్సిడెంట్ గురి అయితే వాడ వెన్నుపూస, బ్యాక్ బోన్ అంటారు, అది చాలా దెబ్బతిని ప్రియులారా ఈ మెడ నుంచి కింద భాగం పూర్తిగా పడిపోయింది, మెడ నుంచి పూర్తిగా కింద పడిపోయింది అంటే కాళ్ళు కానీ శరీర అవయవాలు కానీ కదలించడానికి కూడా ఇప్పుడు అబ్బాయికి చేత కాదు, కేవలం మాట్లాడతాడు. ఈ రొమ్ముకు పై భాగముకి కొంచెం బలం ఉంది, అది పనిచేస్తున్నాయి, కానీ కింద భాగం ఏం పనిచేయట్లేదు. ఏ చెల్లిని మంచిగా పెళ్లి చేయిపోయాలో, ఏ పెళ్ళి ఏ చెల్లికి ఒక మంచి భవిష్యత్తు నేను ఏర్పాటు చేయాలో అని తలంపుతో తిరిగినటువంటి ఈ అబ్బాయిని ఇప్పుడు ఆ చెల్లి పెళ్లి చేయలేక, పెళ్లి చేసుకుని ఎక్కడికి వెళ్ళిపోలేక ఇంట్లో ఉండి తమ్ముడుకు కాదు అన్నకి పాదసేవ చేస్తూ ఉంది. ఆ అబ్బాయి మంచం మీద పడుకుంటూ ముందు ఒక టీవీ పెట్టుకుని రోజు నేను చెప్పే వాక్యం వింటూ ఉన్నాడు. ఆ అబ్బాయి చెప్తున్నాడు, బెన్నిఫర్ చెప్పే వాక్యమే నాకు బలం, ఒక క్రైస్తవ బిడ్డ కూడా కాదు, ఒక హైందవ అబ్బాయి. ఏమంటారండి, ఈ రొమ్ము నుంచి కింద భాగం పూర్తిగా పడిపోయి ఏం చేయలేక మంచం మీద పడుకున్న అబ్బాయికి చెల్లి తన భవిష్యత్తు అన్నయ్యకి సేవ చేసుకోవటానికి, నాకు ఇంకా పెళ్ళి వద్దు, నాకు వివాహం వద్దు, మా అన్న నేను పరిచర్య చేస్తాను, మా అన్నకి నేను సేవ చేస్తానని చెప్పి ఇప్పుడు అన్న దగ్గర సేవ చేస్తూ ఉంటుంది. ఆమె వెళ్ళి ఏదో ఒక చిన్న కూలి పని ఏదో చేసి తీసుకొచ్చినటువంటి కొద్దిగా ఆ జీతం ఆమె అన్న ఇద్దరు తింటున్నారు. ఏమంటారు మీరు? అందుకే అన్న మీరు ఇలా అనుకోవద్దు, నా శ్రమలే పెద్దది, నా హింసలే పెద్దది, నా బాధలే పెద్దది. ప్రియులారా, పది మందితో పోలించి చూస్తే నీ బాధ ఏది కాదు. పది మంది ఇంటికి వెళ్ళి వాళ్ళ బాధలు శ్రమలు విను, నీది ఏది కాదు. ఎందుకంటే అంత పరితాపకరమైన స్థితిలో ప్రియులారా మనుషులు ఉన్నారు, మనుషులు జీవిస్తూ ఉన్నారనమాట. ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. చెప్పండి, దేవ వర ప్రసాదము చేత మరియమ్మ వందనము. ఏలిన వారు మీతో ఉన్నారు,
స్త్రీలలో ఆశీర్వదింపబడిన వారు మీరే. మీ గర్భఫలముకు యేసు ఆశీర్వదింపబడిన వారగునే. పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత పాపాత్మయుడు మా కొరకు ఇప్పుడునో మా మరణ సమయమందు ప్రార్థించండి. ఆమేన్. ప్రైజ్ ద లార్డ్. ప్రైజ్ ద లార్డ్. హల్లెలూయా. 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 ప్రియులారా, శ్రమలు ఎందుకు వస్తున్నాయి అని ప్రశ్నిస్తే దానికి చాలా కారణాలు ఉన్నాయి. ఒక మనిషికి ఎందుకు శ్రమలు వస్తున్నాయి? ఒక మనిషికి ఎందుకు హింసలు వస్తున్నాయి? నాకు ఎందుకు యాక్సిడెంట్ అయ్యింది? నాకు ఎందుకు అప్పులు పడ్డాయి? నా భర్త ఎందుకు తాగుతున్నాడు? నా భార్య ఎందుకు చెడు పనులు చేస్తుంది? మా తల్లిదండ్రులు ఎందుకు నన్ను హింసిస్తున్నారు? నేను ఎందుకు పరీక్షలో ఓడిపోయాను? నాకెందుకు ఉద్యోగం రావటం లేదు? నాకెందుకు పిల్లలు పుట్టడం లేదు? గర్భఫలం రావటం లేదు? నాకెందుకు మంచి వివాహ సంబంధం రావటం లేదు? నాకెందుకు ఆరోగ్యం బాగలేదు? నాకెందుకు షుగర్ వచ్చింది? ఎందుకు కండు చూపు పోయింది? ప్రియులారా, ఇలా వందల క్వశ్చన్స్ మనిషి అడుగుతారు. ఒకవేళ దేవుని చిత్తం అయితే, నాకు ఆ ప్రేరణ ఉంటే, నేను తర్వాత ఎప్పుడైనా శ్రమలు మనుషులకు ఎందుకు వస్తున్నాయి అనేటి ఒక టాక్, ఒక సందేశం నేను చెప్తాను. కానీ ఈరోజు శ్రమలు ఎందుకు వస్తున్నాయి అనే ఒక అంశం కాదు నేను ఇప్పుడు ధ్యానించేది. ఇప్పుడు మనం ఏం ధ్యానిస్తున్నామంటే, ప్రియులారా, దేవుని బిడ్డల జీవితంలో శ్రమలు వస్తే అవి అన్నీ మేలు కొరకై మాత్రమే దేవుడు చెయ్యును. ఇది మన ధ్యానాంశం. రోమపత్రిక 8:28 వాక్యం చెప్తుంది, దేవుణ్ణి ప్రేమించు వారికి, ఆయన ప్రణాళిక ప్రకారం పిలువడిన వారికి అన్నీ మేలు కొరకై మాత్రమే దేవుడు చెయ్యును అని మనకు తెలియను కదా. ఇక్కడ రెండు అంశాలు ఉన్నాయి, అందరికీ కాదు. నెంబర్ వన్, దేవుణ్ణి ప్రేమించు వారికి, మొదటి అంశం. రెండవది, ఆయన ప్రణాళిక ప్రకారం పిలువబడిన వారికి. శ్రమలు వచ్చినా, హింసలు వచ్చినా, ఏది వచ్చినా అన్నీ మేలు కొరకై మాత్రమే దేవుడు చెయ్యును. ఎందుకంటే బిడ్డలారా, కీడు చేయువాడు కాదు మన దేవుడు. నీవు నశించిపోవటం చూసి ఆనందించువాడు కాదు నీ దేవుడు. ఏ తల్లి అయినా, ఏ తండ్రి అయినా, నీ బిడ్డలు ఎంత తుండ్రివాడైనా, ఎంత చెడ్డవాడైనా, ఎంత త్రాగబోత అయినా బిడ్డలారా, వాడు నశించిపోవాలని ఏ తల్లి తండ్రి కోరుకున్న వాళ్ళు కాదు. బాగుపడాలని కోరుకుంటారు, బాగుపడాలని ప్రయత్నిస్తారు. ప్రిబిడ్డారా, నాకు ఒకరోజు ఇప్పుడు కూడా నా మనసులో ఒక గుర్తుంది. నేను ముత్తంగిలో ఉన్నప్పుడు ఒకరోజు ఒక ఆయన, దాదాపు వాడకే ఉందనుకున్న ఒక 50 సంవత్సరాల వయసు, తాగబోతు అలాగే ఏదేదో మత్తు మందులు తిని అలా మొత్తం తన ఆరోగ్యం పాడైపోయింది, యూనో, భార్య వదిలేసి వెళ్ళిపోయింది, ఇంకా కుటుంబం లేదు, సంసారం లేదు, అలా చాలా ఘోరమైన పరిస్థితులు ఉన్న ఒక అతను. ఆయనకి ఒక 50 వయసు పైన వయసు ఉంది. ప్రియులారా, అతనిని తీసుకుని తల్లి, ఆమె కూడా ఎంత చూస్తే, యూనో, చూస్తేనే బాధ అనిపిస్తుంది. ఆమె కూడా ఇంత బక్కగా ఉండుంది, ఆమె ముసలమ్మ అయిపోయింది, ఆమె తన పనులు చేసుకోలేని పరిస్థితుల్లో ఉంది, ఆమెకే సరిగా శరీర ఆరోగ్యం సరిగా బాగలేదు. అయితే అలా ఆమెకి ఆరోగ్యం బాగలేదు, ఆమె ముసలమ్మ ఆగే ఉంది, ఆమె కూడా ఏదోదో రోగాలకి గురి అయి ఆమె ఉండుంది, అయినా సరే 50 వయసు పైన ప్రాయము గల తన కుమారుడు బాగుపడాలని వాడిని లాక్కుండు ఈడ్చుకుంటూ వస్తుంది ఈమె. మధుర వేడం చేస్తున్నాడు, ఆమెను తిడుతున్నాడు, ఈమెను కొడుతున్నాడు. ఆ దెబ్బలన్నీ సహిస్తూ ఈ తల్లి వాడిని చేయి విడి పట్టి, యూనో, లాక్కుండు వస్తుంది ముత్తంగికి. నేను చూడగానే వెళ్ళి వీడికి ఒక్కటి కల్పించింది నాకు,
తల్లికి ఆరోగ్యం బాగలేదు, ఆమె ఇంత బక్కగా ఉంటుంది, ఆమెకే హెల్త్ బాగలేదు, ఆమె ముసలమ్మ, ఆమె కొడుకుని ఆయన బాగుపడాలని లాక్కొని తీసుకొస్తుంటే ఆమెని పచ్చి బండ బూతు తిడుతున్నాడు వీడు, ఆమెను కొడుతుంది. కానీ ఆ తల్లి వదిలిపెట్టట్లా, ఆ వాటిని లాక్కొని నా దగ్గర తీసుకొచ్చి ఫాదర్గా ఏడ్చుకుని చెప్తుంది, ఫాదర్ గారండి ఇది మా కొడుకు అండి, ఈయన మా కొడుకు అండి, నా బాధ అంతా వీడే స్వామి, ఒక్కసారి ప్రే చేయండి స్వామి, వీడు తాగబోతు స్వామి, భార్య వదిలిపెట్టిపోయి సంసారం లేదు స్వామి, మత్తు మందులు తింటాడు స్వామి. ప్రియులారా, ఇటువంటి కొన్ని యథార్థము నేను కళ్ళ ముందు చూస్తే వింటే ఇవన్నీ నా మనసులో ఇలా తిరుగుతూ ఉన్నాయి. కొన్ని కొన్ని సార్లు నేను మీతో వాక్యం పంచుతూ ఉంటాయి. అందుకే ప్రియులారా, ఒక తల్లి ఒక తండ్రి పిల్లల మీద ఎంత తిరుగువాడైనా తుండ్రివాడైనా తాగుబోతైనా యూనో మూర్ఖుడైనా ఆ బిడ్డ బాగుపడాలనే కదా తల్లి తండ్రి కోరుకునేది. ఒక మనిషివైన రక్త మాంసముతో చేయబడినటువంటి నీ తల్లికే తండ్రికి అంత బంగారు మనసు ఉంటే నిన్ను కలగజేసే నీ దేవునికి ఎంత బంగారు మనసు ఉందండి నీ మీద. తన పోలికలు సృష్టించి తన ఊపిరి తన ప్రాణము జీవశ్వాసము నీపై ఊది నిన్ను కలుగజేసిన సృష్టించిన ఆ దేవుడికి నీపై ఎంత ఆసక్తి కలిగి ఉన్నాడు. నీవు నశించిపోవాలని దేవుడు ఎప్పుడు కోరుకోడు, ఎప్పుడు కోరుకోడు. అందుకే ఇబ్రిగులరా వాక్యం పలుకుతూ ఉంటుంది, దేవుణ్ణి ప్రేమించే వారికి ఆయన ప్రణాళిక ప్రకారం పిలువబడిన వారికి అన్నియు మేలు కొరకై మాత్రమే దేవుడు చెయ్యును అని మనకు తెలియను కదా. అంటే కీడుని మేలుగా మార్చే ఒక దేవుడు మీకుంటే ఆయన ప్రణాళికలు మనకు ముందే తెలియదు, కానీ తర్వాత దాని అంతములో చివరిన అది నీకు అనుకూలంగా నీకు సక్సెస్గా నీకు విజయం వచ్చేలాగున కీడ్ని మేలుగా మార్చే దేవుడే మన దేవుడు. అది మనకు పరిశుద్ధ గ్రంథము మనకు చాలా వరకు తెలియజేస్తూ ఉంటుంది. ఒక సంఘటన బిడ్డారా బైబిల్ నుంచి నేను మీ ముందు తీసుకోవాలనుకున్న ప్రియ సహోదరి ప్రియ సహోదరులారా, అదేంటంటే మీకు అందరికీ సుపరిచితమైనటువంటి ఒక సంఘటన ఆదిగాండములో బిడ్డలారా 37వ అధ్యాయములో ఇది ఉంది. యాకోబుకి 12 మంది పిల్లలు, ఈ 12 మందిలో ప్రియులారా అన్నలందరూ కలిసి చిన్నవాడైనటువంటి యోసేపుకు హాని కలిగించాలని నిర్ణయం తీసుకున్నాడు. ఎందుకు వాడిపై ఈ కక్ష, ఎందుకు వాడిపై ఈ వైరము, ఎందుకు వీళ్ళందరూ కలిసి దండెత్తి వీడి మీదకి వచ్చాడు అని ప్రశ్నిస్తే, పాపం చిన్నవాడు, వాడు ఏం తప్పు చేయలేదు, ఎవరికి ఏ హాని కలిగించలేదు, ఒకే ఒక తప్పు ఒకే ఒక పొరపాటు చేసింది ఏంటంటే వాడికి ఒకరోజు ఒక కల వచ్చింది. దేవుడు వాడికి ఒక కల ఇచ్చాడు. ప్రియులరా ఈ కల ఏంటంటే ప్రియులరా చదువుతాం 7వ వచనము 9వ వచనం ఈ రెండు వచనాలలో ఆ కల చక్కగా మనం వాక్యం చదువుతూ ఉన్నాం, వింటామా? మనము పొలములో పనులు కట్టుచుంటిమి. మనము పొలములో పని చేస్తుండగా ఏం చేస్తున్నాము? పనులు కట్టుకుంటిమి. ఎస్. అప్పుడు నేను కట్టిన పన చువాలన లేచి నిలువుగా నిలబడిను, మీ పనులేమో దాన్ని చుట్టూను సాగి చేరి సాగిలి పడినవి అని చెప్పాను. ఇది ఒక కళ. రెండవ కళ 9వ వచనములో ఉంది. యోసేపు మరొక కళ కనిను, సోదరులతో నేను మరొక కళ కంటిని, వినుడు సూర్యచంద్రులు 11 నక్షత్రములు నాకు నమస్కరించును అని చెప్పాను. ప్రియులరా పాపం ఇదే వాడు చేసిన పొరపాటు. రెండు కళలు వచ్చాయి. ఈ కళలు కనిపించేవాడెవడు, చూపించేవాడెవడు? దేవుడే. వాడేం తప్పు చేయలే. వాడికి వయసు ఎంతా? కేవలము 17 వయసే. 17 వయసు ప్రాయం వచ్చినప్పుడు రెండు కళలు. ఈ కళలు కని ఈ యోసేపు చేస్తున్నాడు చిన్నవాడు. తల్లిదండ్రులకు వెళ్ళి చెప్పేశాడు. అన్నలు 11 మంది చెప్పారు, ఇదిగో నాకు కళ వచ్చింది, నేను కట్టుకున్న పన నిలువుగా ఉంటుంది,
మిగిలితేవన్నీ కూడా 11 నా ముందు ఈ పన ముందు సాగిలపడి నమస్కరిస్తూ ఉన్నాయి ఒక కళ రెండవది సూర్యచంద్రులు నక్షత్రాలన్నీ కూడా నా ముందు నమస్కరిస్తూ ఉన్నాయి అంతే ఏం తప్పు చేయలేదు అప్పటి నుంచి వీడిని నాశనం చేయాలి వీడిపై కక్ష ఇంకా చిన్నవాడు కాబట్టి ప్రియులారా తండ్రికి కూడా ఈ కుమారుడు చాలా ఇష్టం ఎందుకు తల్లి లేని బిడ్డ కాబట్టి తల్లి లేని బిడ్డ కాబట్టి యోసేపు మీద తండ్రికి కూడా ప్రత్యేక ప్రేమ ప్రియులారా వాని మీ కథ మీకు తెలుసు వాడిని చంపేయాలని తీసుకుని పోయి చంపేయలేదు ఏం చేశారు బావిలో పడేశారు ఇంకా బావి నుంచి బయటికి లాగి ఐగుప్తీయులకి 20 వెండి నాణ్యములకు యోసేపును అమ్మేశాడు వారు అతన్ని తీసుకుని పోయి ఐగుప్తీయులో ప్రియులారా అమ్మేశారు అతన్ని పొత్తిఫర్ కొనుక్కున్నాడు పొత్తిఫర్ ఏమో తన ఇంట్లో ఒక పనివాడుగా పెట్టుకున్నాడు ఇక మనకు ఆ కథ కూడా తెలుసు తన భార్యకి యోసేపు మీద ఎలా ఆసక్తి కలిగిందో మళ్ళీ అతన్ని కూడా పాపానికి ఎలా ప్రేరేపించిందో తర్వాత మళ్ళీ పొత్తిఫర్ కూడా వాడిని ఇలా జైలేశాడు ప్రియులారా ఇలా చిన్నప్పుడు అన్నల వల్ల హింసలు తర్వాత బావిలో పడిపోవటము తర్వాత ఐగుప్తులకి అమ్మి వేయబడటము తర్వాత అక్కడ కూడా జైల్లో వేయబడటము ఇలా చాలా రకరకాల ఒకటి రెండు కాదండి సంవత్సరాల బాధలు వేదనలు ఎన్ని సంవత్సరాలు అంటే ప్రియులారా యోసేపు ఫేరో రాజ్యములో కార్యస్థుడుగా అధికారిగా నియమింపబడినప్పుడు ఆయనకి 30 వయసు ఆయనకి 30 వయసు ప్రియులారా కలగన్నప్పుడు వయసు ఎంత 17 30 మైనస్ 17 ఎన్నండి 13 సంవత్సరాల హింసలే 13 సంవత్సరాల వేదనలే ఈ 13 సంవత్సరాలు ఎక్కడ జైల్లో ఖైదీలుగా హింసలకి బాధలకి వేదనలకు గురి అయ్యాడు మీకు తెలుసు ప్రియులారా ఈ ఖైదీగా జైల్లో ఉండే సరిగా తిండి కూడా దొరకదు ఇంకా వాళ్ళు తిడతారు కొడతారు అన్ని విధాలుగా హింసలకి గురి చేశారు ప్రియ సహోదరి ప్రియ సహోదర కానీ ఇవి అన్ని వెనక ప్రియులారా దేవుని హస్తం ఏంటంటే మీకు ఈ సంకటం అంత చదివినప్పుడు మీకు అర్థమవుతుంది కరువు వ్యాపించినప్పుడు ఇజ్రాయేలును ఇజ్రాయేల్ ప్రజలను చివరికి కాపాడి సమృద్ధికి నడిపించడానికి దేవుడు యోసేపును ఐగుప్తు దేశానికి ముందుగా పంపించి ఫేరో రాజు తర్వాత సెకండ్ ఇన్ కమాండ్ కార్యస్థుడుగా అక్కడ దేవుడు అతను నియమించడానికి చేసినటువంటి తీసుకెళ్లినటువంటి మార్గాలే ఈ హింసలు ఈ బాధలు ఈ సఫరింగ్స్ అన్ని ప్రియ సహోదరి ప్రియ సహోదరులారా మనకెందుకు కొన్ని విషయాలు కీడుగా అనిపిస్తున్న ప్రియ సహోదరి ప్రియ సహోదరులారా మనకి భవిష్యత్తు ఏంటో తెలవదు మనుషుల ప్రత్యేకత ఏంటంటే మనుషులకి ప్రియులారా పాస్ ప్రెసెంట్ ఫ్యూచర్ ఇలా మూడు ఉన్నాయి పాస్ టెన్స్ ప్రెసెంట్ టెన్స్ ఫ్యూచర్ టెన్స్ అంటే గతము వర్తమానము భవిష్యత్తు ఇలా మూడు ఉన్నాయి నీకు నాకు ఏం తెలుసు గతం తెలుసు వర్తమానం తెలుసు కానీ భవిష్యత్తు నీకు నాకు తెలియదు భవిష్యత్తులో ఎటువంటి ప్రణాళిక దేవుడు కలిగి ఉన్నాడో ఎటువంటి కీడుని మేలుగా దేవుడు మార్చబోతూ ఉన్నాడో అని ఆ రహస్యం నీకు నాకు తెలియదు అది తెలిసి ఉంటే ప్రియులారా మనుషుల భవిష్యత్తు వేరుగా ఉండేది కానీ భవిష్యత్తు మనకు తెలియదు కాబట్టి మనుషులందరూ ప్రియులారా ఇటువంటి రకరకాల ఆలోచన తలంబులకు గురి ఉన్నాడు ప్రైజ్ ది లార్డ్ దేవుడు నిర్మించినటువంటి కట్టినటువంటి రెండు స్తంభాలే పుణ్యత పేతురు పుణ్యత పౌలు మనకు బాగా తెలుసు పుణ్యత పేతురు పౌలు ఇద్దరు సమస్యలకి వేదనలకి బాధలకు గురి అవ్వలేదా దేవుని చెన్నుకొనబడ్డాడు కదా అభిషక్తుడు కదా పేతురు నీడ రోగులను స్వస్థపరచగా పౌలు వస్త్రము దుష్ట శక్తులను పాలద్రోయగా ఎంత మంచి పాట పేతురు నీడ రోగులను స్వస్థపరచగా
పౌలు వస్త్రము దుష్ట శక్తులను పాలద్రోయగా. పౌలు వాడుకున్నటువంటి చేతిగుడ్డను గాని తన అంగీని గాని ఏప్రన్స్ తీసుకుని పోయి రోగుల దగ్గరికి గాని దయ్యం పట్టే వాళ్ళ దగ్గర తీసుకెళ్తే చాలు. వాక్యం పలుకుతుంది దయ్యములు అర్చుకుండి పారిపోయే అభిషేకం, రోగులు స్వస్థత పొందుకున్న అభిషేకం. ప్రియులారా, అంత అభిషేకం కలిగినటువంటి ఆ మనిషికి వచ్చిన శ్రమలు హింసలు ఒక్కసారి మీరు చదవండి, చాలా బాగుంది. 2 కొరింథీయుల రాసిన పత్రిక 11వ అధ్యాయము 23 మనం ముందు చదువుతామా? 2 కొరింథీయుల రాసిన పత్రిక 11వ అధ్యాయం తీసుకుంటామా? ఇంత గొప్ప అభిషక్తుడు కదా, ఇంత దేవుని యొక్క కృపతో నింపబడిన వ్యక్తి కదా ప్రియులారా, ఒక్కసారి విందామా ఆ మనిషి ఎన్ని శ్రమలకి ఎన్ని బాధలకు గురి అయ్యారో. చదువుతాం 23 నుంచి. వారు క్రీస్తు సేవకులు, నేను పిచ్చివాని వల్లే మాట్లాడినను, నేను వారికంటే అధికుడును సేవకుడును, నేను వారికంటే ఎక్కువగా కష్టపడి పనిచేసి తిని వారికంటే ఎక్కువ మార్లు నేను చెరయందుంటిని. ప్రియులారా, చెరసాలలో వేయబడ్డాడు ఆయన. ఎస్, ఎక్కువ మార్లు కొరడా దెబ్బలు తింటిని. కొరడా దెబ్బలు తినవాడు పౌలు. ఎక్కువ మార్లు మృత్యుముఖమును ఉంటిని. ప్రియులారా, మృత్యు ద్వారం వరకు అతను అతడు వెళ్ళిపోయాడు. ఎక్కువ సార్లు, 1-2 కాదు, ఇంకా 5 మార్లు యూదుల వలన 39 కొరడా దెబ్బలు అనుభవించి తిని. 39 కొరడా దెబ్బలకి యూదుల వలన పౌలు గురి అయ్యాడు. 3 మార్లు కొరడా దెబ్బలు అనుభవించి తిని. 1 మారు రాళ్లతో కొట్టబడి తిని. రాళ్లతో కొట్టబడ్డాడు పాపం ఆయన. 3 మార్లు ఓడ పగిలిన ప్రమాదంలో చిక్కుకుని ఉంటిని. ప్రియులారా, రాత్రి ఈ రోజు ఉన్నట్టు కాదు, ఇంత సొఫిస్టికేటెడ్ టెక్నాలజీ ఏమీ లేదు. ప్రియులారా, సముద్రంలో ఓడ పగిలిపోయి ఆయన తన ప్రాణం కాపాడుకోవటానికి ఒక చక్క మొక్కను పట్టుకుని రోజులు ఆయన ఆ సముద్రం మీద ఆయన పడుకున్నాడు, నీటిపై పడుకున్నాడు. ఎస్, ఇంకా 1 మారు రాత్రి పగలు నీటిలో గడిపితిని. రాత్రి పగలు నీటిలో గడిపాడంట ఓడ పగిలిపోయినప్పుడు. ఎవరు ఇంత గొప్ప అభిషేకం కలిగినటువంటి పౌలు? ఇంకా, నా పెక్కు ప్రయాణంలో వరద బాధలకును దొంగల వలన ఆపదలు. వరద బాధలు, దొంగల బాధలకి, హింసలకి గురి అయ్యాడు. ఇంకా, తోడి యూదులను అన్యులను కలిగించిన అపాయమును గురైతిని. అన్ని రకాల తోడు యూదులు కలిగించిన ఎన్నో రకాల అపాయములకు పౌలు గురి అయ్యాడు. నగరములోని ఆపదలకును, అడవులలోని ఆపదలకును, సముద్రం మీద ఆపదలకును, ఇంకను కపట స్నేహితుల వలన లోనైతిని. ప్రియులారా, చెప్పండి, ఆయనకి ఎక్కడ సమస్యలు లేవు. అడవి క్రూర జంతువుల వలన హింసలు, నగరములో హింసలు, తన ప్రయాణములో హింసలు, సముద్రం మీద హింసలు, వేదనలు, బాధలు. ప్రియులారా, పౌలు ఎందుకంటున్నారంటే, నాలాగా ఇన్ని హింసలకు గురి అయ్యేవాడు ఎవడున్నాడని ప్రశ్నిస్తూ ఉన్నాడు. పౌలులాగా ఇన్నిసార్లు హింసలకి బాధలకు గురి అయినవాడు ఎవడన్నా ఉన్నాడా అని ప్రశ్నిస్తూ ఇంత గట్టిగా ఇంత చక్కగా దేవుని యొక్క వాక్యాన్ని కొరింథీయుల రాసిన పత్రికలు రాస్తూ ఉన్నాడంటే, ప్రియులారా, ఈయన పిచ్చాడా? ప్రియ సహోదరి, ప్రియ సహోదరా, ఈయన ఎందుకు పిచ్చాడు కాదండే, ఆయనపై దేవుని కృప ఉంది కాబట్టి. ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియులారా, ఈ పౌలు జీవితంలో నాకు ఒక విషయం బాగా నచ్చింది. నచ్చటం మాత్రం కాదండి, నేను ఆశ్చర్యపోతూ ఉన్నా. అదేం తెలుసా? అపొస్తలుల పన్నెండవ అధ్యాయంలారా, మనం 1 నుంచి 19 వరకు చదివితే అక్కడ హేరోదు ఏం చేస్తున్నాడు? యాకోబుని తల నరికి చంపాడు. గమనించండి, శిష్యుడైనటువంటి యాకోబుని హేరోదు మహారాజు తల నరికి చంపాడు. పేత్రుని అరెస్ట్ చేసి బంధించి కాళ్ళు చేతులు గొలుసులతో బంధించి చెరసాలలో వేశాడు. కావలి వాళ్ళు ఇద్దరు అటు ఇటు ఉన్నారు. వాక్యం సెలవిస్తూ ఉంటుంది, పేతురు ఆ కావలి వాళ్ళ ఇద్దరి మధ్యలో పడుకొని గొరక్క పెట్టి నిద్రపోతున్నాడంట. ఒకసారి వాక్యం విందామా? ఇది చాలా బాగుంది ప్రియపట్లారా. ఈ చదువుతాం 6వ వచనం, అనగా అపొస్తలుల చర్యలో
పన్నెండవ అధ్యాయము చదువుతాం ఆరో వచనం. హేరోదు అతనిని ప్రజల ఎదుటకు తీసుకుని రాదలిచిన నాటి ముందుట రాత్రి పేతురు ఇద్దరు కావలి వారి మధ్య నిద్రించుచుండు. ప్రియులారా, ఒకసారి వినండి. ఆల్రెడీ యాకోబును తల నరికి చంపాడు, అంటే తనతో పాటు ఉన్నటువంటి ఇంకొక ఖైదీని చంపేశాడు. రేపు నీ సంగతి, నీ టైం రేపే, అంటే రేపు నన్ను హీరో చంపేస్తాడు అని తెలుసు. ఆల్రెడీ పట్టు చెరసాల్లో వేశాడు తెలుసు. కానీ ఆ రాత్రి కూడా ఒక మనిషి ప్రశాంతంగా నిద్రపోతున్నాడు. ప్రియులారా, ఈ నిద్ర ప్రశాంతంగా మనిషి ఎప్పుడు పోతాడు? నీకు ప్రశాంతంగా ఎప్పుడు నిద్ర వస్తుంది? అన్ని కూల్గా, అన్ని హ్యాపీగా, అన్ని ప్రశాంతంగా హాయిగా ఉంటేనే నిద్ర వస్తుంది. కొంతమందికి రేపు నా పెళ్ళి అంటే నిద్ర రాదు, రేపు పరీక్ష అంటే నిద్ర రాదు, రేపు ఇంటర్వ్యూ అంటే నిద్ర రాదు, రేపు ఏదో కోర్టులో కేసు అన్న నిద్ర లేదు. ఒక చిన్న టెన్షన్ వస్తే మనిషికి నిద్ర రాదు. ఇక్కడ ఏంటి సంగతి? రేపు ప్రాణం తీసేస్తాడు హేరోదు. ఆల్రెడీ ఒక్కడిని చంపేశాడు, రెండో వాడు పేతురు, సౌలు, ప్రియులారా పౌలు. అయితే రేపు ప్రాణం తీసేస్తాడని తెలుసు. అయినా సరే ముందు రాత్రి హాయిగా నిద్రపోతున్నటువంటి ఒక మనిషి పౌలు. ఈ ప్రశాంతత, ఈ నెమ్మది, ఈ మనశ్శాంతి, ఈ నిద్ర, ప్రియులారా, ఎక్కడి నుంచి వస్తుంది మనుషులకి? ఎందుకంటే వారు అంతగా దేవునిలో ఉన్నాడు, దేవుని వాక్యమందు ఉన్నారు, దేవుని కృపయందు వారు ఉన్నారు. కాబట్టి ఈ రాత్రి కూడా నిద్రపోయే పరిస్థితి అటుండి వాళ్ళకు వచ్చేస్తుంది. హిందీలో ఒక మంచి పాట ఉంది, మే కభీ తుమారసా నా చూడుంగా, మే కభీ తుమారసా నా చూడుంగా, దునియాకి అంతిం క్షణం తక్ సాచ్చలుంగా, ఆంధీ హో చాహే తుఫా హో సంఖ చలుంగా, మే కభీ తుమారసా నా చూడుంగా, మే కభీ తుమారా సాత్ నా చూడుంగా. అంటే మరి ఫ్రెండ్స్, నేను ఎప్పుడు విడువను, ఎడబాయను, దునియాకే అంతిమ క్షణంతో. ప్రిపులరా, ఈ ప్రపంచ చివరి క్షణం వరకు నేను నీతో నిరంతరం ఉంటాను. ఆంతి హో చాహే హో, ప్రిపులరా, అంధకారం వచ్చినా, వెలుగు వచ్చినా, తుఫాను వచ్చినా, అలలు వచ్చినా, చెలరేగినా, ఏది జరిగినా నిన్ను మాత్రం విడువను, ఎడబాయను. ఆ దేవుని యొక్క ప్రిపులరా హామీ అంటారు, హిస్ ప్రామిస్ అంటారు, ఆయన ప్రసన్స్ అంటారు. ఇది ఎప్పుడు ఒక వ్యక్తికి వస్తుందండి పిల్లరా? ఇది ఎప్పుడు కలుగుతుందంటే, నా దేవుడు నాకు కీడు చేసేవాడు కాదు అని, నన్ను చేయిబడిచ్చే దేవుడు కాదు అని, కీడుని మేలుగా మార్చే దేవుడు అని, ఏ వ్యక్తిగా దేవునిపై అంత నమ్మకం ఉంటుందో, విశ్వాసం ఉంటుందో ప్రియులరా, అటువంటి వాళ్ళు మాత్రమే మీ మరణం కళ్ళ ముందున్నా కూడా ముందు రాత్రి ప్రశాంతంగా నిద్రపోయే ఒక పరిస్థితికి ఆ దేవుని ఆత్మ నడిపిస్తాడు. ఎన్ని కేసులు వచ్చినా, ఎన్ని ఇబ్బందులు వచ్చినా ప్రియులరా, ఎంతమంది నీకు విరుద్ధంగా దండెత్తి వచ్చినా, దేవుని బిడ్డలకున్న ధైర్యం ఇదే, కాన్ఫిడెన్స్ ఇదే, నా దేవుడు నాకు కీడు చేసేవాడు కాదు, నాకు నా దేవుడు మేలు మాత్రమే చేస్తాడు. ఎందుకు? నేను అతన్ని నమ్ముకున్నాను, నేను ఆయన బిడ్డని. ఈ విశ్వాసం ప్రియులారా, ఈ నమ్మకం సాధారణంగా ఒక మనిషికి రాదు. ప్రైజ్ ది లార్డ్.
హల్లెలూయా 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 ప్రియులారా ఈ ఒక నమ్మకం ఈ ఒక కాన్ఫిడెన్స్ రావాలంటే ప్రియులారా ఏం చేయాలంటే నువ్వు నీ తప్పు వలన నీ పొరపాటు వలన నీ పాపం వలన నీ బలహీనతల వలన ఏదోదో సమస్యలు ఇబ్బందులు ఇరుక్కుండి పోతే నీకు ఈ నిద్ర ఈ కాన్ఫిడెన్స్ ఈ ధైర్యం రాదు అందుకే ప్రియులారా మొదటి పేతురు రాసిన పత్రిక 4వ అధ్యాయము 13 నుంచి 16 వరకు చదివితే అక్కడ పేతురు ఏమంటున్నాడు మీరు ఎవరు కూడా ఇప్పుడు నేను రాయబోయే చెప్పబోయే ఈ ఇటువంటి హింసలకు గురియవద్దు ఒకసారి విందామా మొదటి పేతురు రాసిన పత్రిక 4వ అధ్యాయము 13 నుంచి 16 వరకు అంతేకాక క్రీస్తు బాధలలో పాలు పంచుకుంటమని ఆనందింపుడు దాని వలన ఆయన మహిమ ప్రదర్శింపబడిన నాడు మీరు మహానందం అనుభవించుచున్నారు క్రీస్తు అనుచరులని మీరు అవమానించబడినచో మీరు ధన్యులు ఏలైనా ఆ మహిమోపేతకు దేవుని ఆత్మ మీ అందు వేచి ఉన్నదని దాని భావము ప్రియులారా క్రీస్తు అనుచరులని జ్ఞానస్థానం పొందుకున్న బిడ్డయని నీ మంచివాడని నీవు మంచి కార్యములు చేసి నీతి మార్గములు నడిచి దేవునికి సాక్ష్యంగా జీవించినప్పటికి నీకు ఏమైనా హింసల బాధల ఇవేనా కలిగితే అది నీకు గౌరవం చేకూర్చేలాగున నీకు మహిమ కలిగించేలాగున దేవునితో ఎన్నుకొనబడలాగున నిన్ను చేస్తుంది నివాకిం పలుకుతుంది కానీ దానికి ఉల్టా కాంట్రరీ ఇంకొక మాట హంతకుడు దొంగగా హంతకుడుగా నంబర్ 1 నంబర్ 2 దొంగగా దోషిగా దోషిగా ఇతరుల వ్యవహారములో ఇతరుల వ్యవహారములో జోక్యమనుచుకున్న వారిలాగా మీలో ఎవడను మీరు ఎవడను బాధపడతగదు బాధకి గురియవకూడదు హలో వింటున్నారా ఒక హంతకుడుగా ఒక దొంగగా ఒక దోషిగా ఇతరుల వ్యవహారములో తలదూర్చుకునేవాడుగా మంద తాగేవాడుగా వ్యభిచారం చేసేవాడుగా రకరకాల పాపానికి రోగాలకి గురి అయి నీ తప్పుల వలన నీ పొరపాటు వలన నీ పాపం వలన నీ బలహీనత వలన ఈరోజు నీ హింసల గురి అయి కూర్చొని ఏడుస్తూ ఉన్నావంటే తలపై గుండె వేసుకుని కూర్చున్నావంటే ప్రియులారా అది దేవుని వల్ల వచ్చింది అనుకోద్దు ఈ ప్రపంచంలో 90% మంది ఎందుకు సమస్యలకి హింసలకి వేదనలకి గురి అవుతున్నారంటే నీవు తొవ్విన గుంతలో నువ్వు పడ్డావు అంతే ప్రియులారా నీవు పాపం చేసి నీ తప్పు చేసి నీ పొరపాటు చేసి నీ పొరపాటు వలన పాపం వల్ల నువ్వు రేపు సమస్యలకు గురి అయితే ఆ దేవుని మీద నీవు దొబ్బేయవద్దు అది నీ కారణం నీ తప్పే పశ్చాత్తాపడు పాపాలు ఒప్పుకో దేవుని సన్నిధికి తిరిగిరా కానీ ఇక్కడ పౌలు ఏమంటున్నాడు నీవు నిర్దోషివై ఉండి కూడా నీవు పాపం ఏమి చేయకుండా నీవు నీతి మార్గములో నడిచి నీవు చక్కగా దేవుని సాక్షిగా జీవించినప్పటికీ నీకు సమస్యలు వస్తే నీకు హింసలు వస్తే నీకు బాధలు వస్తే అటువంటి బాధల గురించే పేతురు ఇక్కడ మాట్లాడుతున్నాడు పౌలు మాట్లాడుతున్నాడు కానీ నేను చెప్పాను కదా ఈ ప్రపంచంలో 90% మందికి నేను మళ్ళా చెప్తున్నా 90% మనుషులు హింసలు బాధలకి వేదనకి కష్టాలకు గురి అవుతున్నారంటే ప్రియులారా అది వాళ్ళే వాళ్ళ చేత కలిగించుకున్నటువంటి సమస్యలే మీరు ఈ 90% ఉన్నారా 10% ఉన్నారా 90% ఉన్నామంటే నోరు మూసుకొని కూర్చో ఒక గుడ్డ వేసుకొని కూర్చో నా తప్పు నా తప్పు నా గొప్ప తప్పు పాపాలు ఒప్పుకో కన్ఫెషన్ చేసుకో ప్రభు దగ్గరికి తిరిగిరా అప్పుడు నీవు బాగుపడతావు ఎందుకంటే సిరా గ్రంథం 27వ అధ్యాయము 27వ వాక్యం పలుకుతుంది అపకారము చేయువాడికి అపకారము అపకారానికి గురి అవుదురు ఆ అపకారం ఎక్కడి నుంచి వచ్చునో అది వాడకే తెలవదు వాక్యం పలుకుతుంది అపకారం చేయువాడు అపకారానికి గురి అవుతారు ఆ అపకారం ఎక్కడి నుంచి వస్తుందో ఎప్పుడు వస్తుందో అని వాడికే తెలవదు ఈ పరిస్థితి పట్లారా మీకు రాకూడదు
అందువలన దొంగగా హంతకుడుగా మండదాగేవాడుగా వ్యభిచారం చేసేవాడుగా తప్పు చేసేవాడుగా నిందారోపుడుగా అనవసరంగా వాళ్ళ వీళ్ళ అనవసరమైనటువంటి పరిస్థితికి పోయి తలదూర్చుకుని నీవు సమస్యలకి ఇరుకొద్దు. అది దేవుని బిడ్డ లక్షణం కాదు. ఈ 90% మందిలో నీవు ఉండకూడదు. 90% మందిలో ఉండి మళ్ళా వాక్యం ఎత్తి పట్టుకుని దేవుడు అలా చెప్పాడు కదా ఇలా చెప్పాడు కదా అని మాట అనుకోవద్దు బిడ్డలారా. ఎందుకంటే అది దేవుని చిత్తం కాదు. దేవుని చిత్తం కాదు. పౌలులాగా మంచి నిద్రపోవాలంటే అపోస్తలులాగా హింసల వేదనల బాధల సుడిగుండుల్లో కూడా ఓర్పుతోనూ సహనముతోనూ ప్రశాంతతను నిద్రపోవాలంటే ప్రియబడ్డారా నీవు దేవుని ముందు నిర్దోషివై ఉండాలి. అప్పుడు ఆయన చేయి విడువుడు నిన్ను ఎడబాయుడు. ప్రియ సహోదరి ప్రియ సహోదరులారా సిరా గ్రంథ 2వ అధ్యాయము 10-11 వాక్యం పలుకుతూ ఉంటుంది. పూర్వతరములను పరిశీలించి చూడుడు దేవుని నమ్మిన వారు ఎవరైనా ఆయన చేయి విడుచనా నిరంతరం దైవభీతి గలవారిని ఆయన అనాధారం చేసినా ఆయన కృపా కనికరము గలవాడు ఆయన పాపములు మన్నించును ఆపదలను కాపాడును వాక్యం పలుకుతుంది. బిడ్డ సహోదరి ప్రియ సహోదరులారా అందువలన ఈరోజు మనం ఈ దేవుని వాక్యాన్ని ఆలకిస్తూ ఉండగా నీవు గతకాల జీవితములో ఈ కరెంటులో ఈ జీవితములో కూడా బిడ్డలారా నువ్వు ఏమైనా హింసలక బాధలక సహనానికి బాధలకు గురి అయి ఉన్నావా అని ఫస్ట్ ఆఫ్ ఆల్ ఒక్కసారి మనసులో ఆలోచించుకో. ఆలోచించుకొని నువ్వు ఏం చేయాలంటే 1 నా పాపం వలన నా పొరపాటు వలన నేను ఈరోజు హింసలకు గురి అవుతూ ఉన్నానా లేదా 90% మందిలో ఉన్నానా 10% ఉన్నానా ఒకసారి ఆలోచించుకో. అప్పుడు దేవుని ఆత్మ నీతో మాట్లాడతాడు. నేను ఇప్పుడు చెప్పే వాక్యానికి 2 నేను రేపు వాక్యంలో చెప్తాను. అదేంటంటే ప్రియులారా మన శ్రమ మనకు వచ్చే శ్రమలు మనకు వచ్చే బాధల్ని ఎలా మనం తీసుకోవాలి. ప్రైజ్ ది లార్డ్. హల్లెలూయా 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 హల్లెలూయా. ఒక నిమిషం కళ్ళు మూసుకుంటూ ప్రార్థిద్దాం. పరిశుద్ధ ఆత్మదేవ ఈనాడు వాక్యం ద్వారా మీరు మాతో మాట్లాడినటువంటి ఈ అంశాలని మీ బంగారు చేతికి సమర్పిస్తూ ఉన్నాం. ప్రభువైన దేవ మాకు తోడై ఉండమని ప్రార్థిస్తూ ఉన్నాం. ఎన్నో రకరకాల చిన్న పెద్దల సమస్యలకి రోజు మేము గురి అవుతూ ఉన్నాం. నీ పరిశుద్ధాత్మ ద్వారా ఓర్పును సహనమును నెమ్మదిని మాకు అనుగ్రహించండి బిడ్డలారా. ప్రభు మా సమస్యలలో మేము ఎక్కడ ఉన్నాము అనేటువంటి అంశాన్ని మాకు నువ్వు చూపించండి నేర్పించండి బిడ్డలారా. ప్రభు ఈ పరిశుద్ధ బలిలో లోకవ్యాప్తంగా సమస్యలకి హింసలకి బాధలకు గురి అయినటువంటి ఎంతోమంది బిడ్డలు ఉన్నారు. వారందరినీ ఇదిగో మేము బంగారు చేతికి సమర్పిస్తున్నాం. ఒక్కొక్కరితో మాట్లాడి వారిని బలపరచమని వారిని నడిపించమని ప్రార్థిస్తున్నాం. మీ బిడ్డల ద్వారా మీకు మహిమ కలుగునుగాక. నా దేవుడు నాకు కీడు చేసేవాడు కాదని నాకు కీడును మేలుగా మార్చే దేవుడవని ఏ ఒక్క దేవుని బిడ్డ కూడా నశించిపోవటం దేవునికి ఇష్టం లేదు అని ఆ దేవునిపై నమ్మకం ఉంచి విశ్వాసం ఉంచి హింసలలో కూడా తల ఎత్తి ధైర్యంతో ఎదుర్కోవటానికి నీకు సాక్షిగా జీవించటానికి చివరికి ఆ బహుమానం పొందుకోవటానికి ఆ కృపను మాకు అనుగ్రహించమని ప్రార్థిస్తున్నాం. ఈ మా ప్రార్థనలు మా నాథుడు యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఆమేన్. ప్రియులారా ఇది అర్పణ సమయము. ఈ అర్పణలో ఈ పరిశుద్ధ బలిపీఠం మీద అర్పించటానికి మీ వేదనలు మీ బాధలు మీ హింసలు మీ కన్నీరు మీ రోగము మీ ఇబ్బందులు కష్టాలని కానుక ఇక్కడ అర్పించండి. మీ అందరి కోసం ఈ పరిశుద్ధ బలిలో మేము ప్రార్థిస్తున్నాం.
వచనం వందనం నీ సేవకి అంకితం నా మానసం మందిరం నీ పూజకి అంకితం నింగి నేల నీరు గాలి ఎల్లవేళ పొగడగా పేద హృదయం తరివి తీర నీకు పాట పాడగా మానసం మందిరం నీ పూజకి అంకితం తనువు మనసు నీకే సొంతం నిన్ను నేను వేడేదా ఆత్మదీపం వెలిగే నిరతం పరవశించి పాడేదా మనసు తోట పూల తోటి నీకు శమైన ప్రతకలేను దేనిలా నీను రాలి పేద గుడికి రా రా దేవా నీ రాజనం వందనం నీ సేవకే అంకితం మానసం మందిరం నీ పూజకి అంకితం సహోదరి సహోదరుల మనమర్పు జీబలి సర్వశక్తి గల ప్రతిన సర్వేశ్వరునికి అంగీకారం అనుటలా ప్రార్థించుదము ప్రభు తన నామస్తుతి మహిమల కొరకును మన ప్రయోజనం కొరకును తన పవిత్ర శ్రీసమ ప్రయోజనం కొరకును మీ కర్మల ద్వారా ఈ బలిని స్వీకరించురుగాక ప్రియులారా చేతులు జోడించి ఒక నిమిషం కళ్ళు మూసుకుందాం. మీ ఇంటిని, మీ కుటుంబ సంసార జీవితాన్ని, మీ పిల్లలను, మీ వ్యక్తిగత జీవితాన్ని ఒక్క నిమిషం తలంచుకోండి. మీరు ఎలాంటి శ్రమలకి, ఎలాంటి హింసలకి, బాధలకి ఇప్పుడు గురి అయి ఉన్నారో, తొంభై శాతం మంది వారి పాపముల వలన, వారి శ్రమల వలన, వారి బలహీనతల వలన, తప్పుల వల్ల, పొరపాటు వల్ల సమస్యలకి గురి అవుతూ ఉంటే, ఆ 90% మందిలో నువ్వు కూడా ఉన్నావా? నేను చేసిన పాపాలనే నేను ఇప్పుడు మోస్తూ ఉన్నానా? నేను కట్టుకున్న శాపాలే నాకు ఇప్పుడు హింసలు తెచ్చి పెడుతున్నాయా? నా తప్పులే నన్ను ఈరోజు శిక్షిస్తూ ఉన్నాయా? సైతానికి అవకాశం ఇచ్చి ఆ సైతాన్ నన్ను ఈరోజు పట్టి నన్ను నాశనం చేస్తూ ఉన్నాడా? నిద్ర లేకుండా చేస్తూ ఉన్నాడా? మనసుకి నెమ్మది లేకుండా చేస్తుందా? ఆనందం లేకుండా చేస్తుందా? ఓర్పు సహనం కోల్పోతూ ఉన్నావా? నీ బాధల, రోగమా, శ్రమల, హింసల, దేనివల్ల నలిగిపోతూ ఉన్నావు? వాటన్నిటినీ ఈ పరిశుద్ధ బలిపీఠం మీద కానుకగా అర్పించండి. లోకవ్యాప్తంగా నీ తోడి ప్రజలే
ఇటువంటి బాధల గురియొత్తు ఉన్నారు. మరి ముఖ్యంగా ఈనాడు కరోనా వ్యాధి వలన లక్షల లక్షల మంది హాస్పిటల్లో చికిత్సలో ఉండగా, మృత్యు ద్వారం దగ్గర ఉండగా, మరణంతో యుద్ధం చేస్తూ ఉండగా, క్వారంటైన్ చేయబడి ఉండగా, లక్షల మంది ఉద్యోగం పోగొట్టుకొని కూర్చుండగా, వేరే ఏ మార్గము లేక 500, 600, 800, 900 కిలోమీటర్లే నడుచుకుంటూ ముసలమ్మ ముసలి వయసున్న తల్లిని ఎత్తుకుంటూ 7-8 నెలలు ఉన్న కడుపుతో ఉన్న భార్యను తీసుకొని తిండి లేక నడిచి వెళ్ళిపోతూ ఉండగా, ఆకలి దప్పుగుతూ ఉండగా, రేపు నా భవిష్యత్తు ఏంటి, నా పిల్లల భవిష్యత్తు ఏంటి అనేటువంటి ఆలోచనతో ఉండగా, మంజం పట్టే రోగావస్థలో ఉండగా, నిస్సహాయ అవస్థలో ఉండగా, వారందరినీ బిళ్ళ తలంచుకుంటాం బిడ్డలారా. వారందరి కోసం ప్రార్థిస్తాం. అలాగే ఈనాడు పరిశుద్ధ బలి పూజ పెట్టించి మన ప్రార్థన సాయం కోరినటువంటి ఎంతో మంది ఉన్నారు. ఫార్మర్ ఎమ్మెల్యే ఫిలిప్ టార్చర్ తన వెడ్డింగ్ యానివర్సరీ కొనియాడుతూ ఉండగా ఆ ఎమ్మెల్యే కోసం ప్రే చేస్తాం. ఈ మా ప్రార్థనలన్నింటినీ మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ప్రభువు మీతో ఉండును గాక. మీ ఆత్మతోను ఉండురు గాక. మీ మనస్సులను మీ ప్రార్థనలను ఉన్నతమునకు త్రిప్పండి. ప్రభువు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ఏలిన వారికి కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. భావన పిత, ఎల్లప్పుడూ నీ చోట మీ కృతజ్ఞత వందనములు చెల్లించుట యుక్తము, న్యాయము, ధర్మము, రక్షణదాయకము. మా పాస్కా యేసుక్రీస్తు బలి నీ కాలంలో నేను ఎక్కువగా స్తుతించి మహిమపరచుట శ్రేయస్కరము. ఆయన ద్వారా మేము వెలుగుపుత్రులుగా నిత్య జీవితములు ఉద్భవించుచున్నాము. మీ ప్రామాణిక అనుచరులకు స్వర్గ రాజ్య సుఖానుభవం తయారగుచున్నది. ఎందుకనగా ఆయన మరణము ద్వారా మా మరణమును పునరుత్థానమాయను, ఆయన పునరుత్థానంతో సహా మా అందరి జీవితం పునరుత్థానమాయను. ఆ కారణమున పాస్కానంద ఉత్సాహములతో పూరితమై ప్రపంచమంతట మానవ జాతిని స్తుతించుచున్నది. స్వర్గదూతులతోనూ పరలోక బృందముతోనూ ఏకమై నిరంతరం మీ మహిమను కీర్తించుట ఎట్లనగా, దళాధిపతి అయిన సర్వేశ్వరుడు పవిత్రుడు పవిత్రుడు పవిత్రుడు, పరలోకమును భూలోకమును మీ మహిమతో నిండి ఉన్నవి. మహోన్నతమున హోసానా. ప్రభువు నామమున వేం చేయువారు ధన్యుడు. మహోన్నతమున హోసానా. ప్రియులారా, సాధ్యమైతే మోకరించి పరిశుద్ధ ఆత్మనకు ఓర్పును సహనమును నెమ్మదిని ఇచ్చు ఆత్మ, పాపబోధం పశ్చాత్తాపం కలిగించు ఆత్మ, ఆ ఆత్మ ప్రసన్నత కోసం ప్రార్థిద్దాం. పావన పిత, మీరు నిజముగా పరిశుద్ధులు. మీ సృష్టి అంతై మేము స్తుతించుట యుక్తము. ఏలైనా మీ దివ్య కుమారుడును మా ప్రభు అని యేసుక్రీస్తు ద్వారా పరిశుద్ధ ఆత్మ ప్రభావం వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచున్నావు. ప్రపంచమాద్యంతము సూర్యోదయం నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచున్నారు. కావున ఏలిన వారా ఈ కానుకలను మీ సముఖమునకు తెచ్చి ఉన్నాము. మీ పరిశుద్ధాత్మ ద్వారా
వీనిని పవిత్రపరచా ప్రతిమాలుకునుచున్నాము. ఏ విధమున ఇవి మానాదుడును మీ కుమారుడునైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చలను మీకు నెరవేర్చుచున్నాము. వారు పాటుపడుటకు ఇష్టపూర్తిగా తమ్ము అప్పగించుకొనినప్పుడు అప్పమోనందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రించి శశిలకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకొని భుజింపుడు ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్ననా శరీరమో. భోజనానందరము పాత్రము నందుకొని మరల మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు ఏలయనా ఇది నూతన నిత్య నివాంతన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలు ధారబోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. ఇది మన విశ్వాస రహస్యము. ప్రభువా, మేము నీ మరణమును ప్రకటించదము, మీ ఉత్థానమును చాటదము, మీరు మరణ వచ్చు వరకు వేచి ఉందము. కనుక తండ్రి, యేసుక్రీస్తులో పాటల మరణమును ఉత్థానమును స్మరించుచు జీవితము సుఖ అప్పమును రక్షణ పాత్రమును సమర్పించుచున్నాము. మీ సమకును మోకరించి ఈ ఆదివారం ఈ పరిశుద్ధ బలిని అర్పించటానికి మమ్మందరిని పాత్రలుగా చేసినందుకు మీకు వందనములు చెల్లిస్తున్నాం. యేసుక్రీస్తు శరీర రక్తములు పాలివారుగా మమ్ము పరిశుద్ధాత్మ ద్వారా అభిషేకించి ఐక్యపరచి ఓర్పు సహనమును నెమ్మదిని విశ్వాసమును కలిగించమని ప్రార్థిస్తున్నాం. ఓ ప్రభు, ఆ ప్రపంచమంతంతట వ్యాపించిన మీ శ్రీసభను జ్ఞాపకం ఉంచుకును. మా ఫ్రాన్సిస్ జగద్గురువును, తుమ్మ బాల పీఠాధిపతిని, తదితర పీఠాధిపతులు, గురువులు, మఠగణ్యులను, మీ సేవకులు సేవకులందరినీ విశ్వాసమందు దృఢపరచి నీకు సాక్షిగా నిలబెట్టమని ప్రార్థిస్తున్నాం. ఉత్థాన మగదమును నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను, మీ కనికరమును చనిపోయిన వారందరినీ జ్ఞాపకం ఉంచుకున్నాము. కరోనా వ్యాధి వలన చనిపోయిన లక్షల మంది ఆత్మవిశ్రాంతి కోసమే ప్రార్థిస్తున్నాం. ఉద్ధరించిన స్థలములో నరకాగ్నిలు పీడింపబడిన ఆత్మలపై కరుణించి వారిని అక్షయ సౌభాగ్యమునకు వారసులుగా చేయండి దేవా.
రకరకాల రోగ వ్యాధి బాధలు అప్పులు ఆత్మహత్యలు చెడు అలవాట్లు పాపములు రకరకాల హింసలకు గురియై నిరాశ నిష్ప్రగలకు గురియైన వారిని ఆశలన్నీ కోల్పోయిన వారిని రాత్రి నిద్ర లేక ఆరోగ్యం పాడు చేసి ఆత్మహత్య ఆలోచనతో నిస్సహాయ అవస్థలో జీవిత కుటుంబ సంసార భారం మోయలేక కష్టములున్నటువంటి వారి కోసం ప్రార్థిస్తున్నా ఈ పరిశుద్ధ బలిభోజలో హింసలకి బాధలకి వేదనలకు గురైన వారందరిని ఓదార్చి బలపరచమని ప్రార్థిస్తున్నాం ప్రభువా ఈనాడు పరిశుద్ధ బలిభోజ పెట్టించిన వారందరి ఉద్దేశ లక్ష్యాలు ప్రార్థనలు మీ దివ్య సన్నిధికి సమర్పిస్తున్నాం మీ దూతలు మా ఈ ప్రార్థనలు మీ దివ్య సన్నిధికి తీసుకొని పోవునుగాక అని ప్రార్థిస్తున్నాం మా అందరిపై దయ చూపి దేవుని కన్య తల్లిగా మరియ మాతతోనూ ఆమె భర్త అయిన పుణ్య జోసెఫ్ గారితోనూ ఆది నుండి మీకు సేవ చేసినప్పుడు జ్ఞాపకులందరితోనూ మాకు నిత్య జీవంలో భాగము దయచేయము అక్కడ మా కన్నీరు తుడిచివేసి ఆనంద భాషముతో సంతోషముతో నిత్యానందం అనుభవింతుముగాక ఈ మా ప్రార్థనలు మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి ఆమేన్ వారి ద్వారా వారితో వారి అందు సర్వశక్తి గల పితయైన సర్వేశ్వర పరిశుద్ధ ఆత్మతో ఏకమై ఉండు నీకు యుగ యుగములు గౌరవ మహిమలు మీకే నిరంతరము కలుగునుగాక రెండు జ్యోతుల పైకి లేపి ప్రభువునకు నేర్పించిన ప్రార్థన భక్తితో ప్రార్థించుకుందాం పరలోకమందున్న మా యొక్క తండ్రి మీ రాజ్యం వచ్చును గాక మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరును గాక నా నాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపుము మా యొద్ద అప్పుపడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపుము మమ్ము శోధని యందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్ము రక్షింపుము ఓ ప్రభువా అన్ని కీడులను మమ్ము రక్షింపము మా ఈ రోజులలో పాపము శోధన బలహీనతలు మందుదాగే అలవాటులు మత్తు మందుల అలవాటులు వ్యభిచార అలవాటులు అన్ని విధములైనటువంటి దోషములు కీడులకు గురి అయి ఈరోజు సమస్యలో వేదనలో ఉన్నటువంటి సైతాన బంధకాలు ఉన్నటువంటి ఆత్మహత్య ఆలోచనటువంటి అన్ని రకాల సైతాన కార్యములు కీడులు నీ పరిశుద్ధ నామం పేరిట బంధించబడునుగాక అని ప్రార్థిస్తున్నాం మీ మోక్ష ఆనందమును మా రక్షకుడు అయిన యేసు క్రీస్తు రెండవ ఆగమను నిరీక్షించుచుందుము ఏలైనా నిరంతరము మీదే రాజ్యము మీదే అధికారము మీదే మహిమ శాంతిని సమాధానమే కొసుకొచ్చున్నానువని మీ అపోసుద వచ్చిన ప్రభువైన యేసువ మా పాపములను బలహీనతలను పాటింపక ఈ బిడ్డలందరి విశ్వాసము కటాక్షించండి మీ చిత్త ప్రకారం మీ బిడ్డలందరికీ పరిశుద్ధాత తొమ్మిది ఫలాలు ప్రేమ ఆనందమును శాంతి సహనమును నెమ్మది ఓర్పు పట్టుదలను ఇంద్రియ నిగ్రహణ శక్తిని అనుగ్రహించి వారిని దీవించండి యుగ యుగములు జీవించొచ్చు పరిపాలించు ప్రభువా యేసుక్రీస్తు శాంతి సమాధానము ఎల్లప్పుడూ మీ అందరితోనూ ఉండునుగాక ఒకరికొకరు ప్రభు సమాధానము తెలుపుకుందాము సర్వేశ్వరుని గొర్రె పిల్ల లోక పాపములను పరిహరించు ప్రభువా మాకు దయచూపుము సర్వేశ్వరుని గొర్రె పిల్ల లోక పాపములను పరిహరించు ప్రభువా మాకు దయచూపుము సర్వేశ్వరుని గొర్రె పిల్ల లోక పాపములను పరిహరించు ప్రభువా మాకు శాంతిని దయచేయుము
ఇదిగో సర్వేశ్వరుని దివ్య గొర్రె పిల్ల, ఇదిగో ఈ లోకములో మీకు హింసలు తప్పవు, కానీ నిన్ను లోకమును జయించి తిని అని అభయమొస్తగిన క్రీస్తు ప్రభువు. ఈ గొర్రె పిల్ల విందుకు పిలువబడిన వారు ధన్యులు. ప్రభువా, మీరు నాయట ప్రవేశించుటకు నేను పాత్రుడను కాను, కానీ మీరు ఒక మాట పలికిన నా ఆత్మ స్వస్థత పొందును. యేసుక్రీస్తు శరీర రక్తములు మనకు నిత్య జీవములో భాగం ప్రసాదించునుగాక. ఆమేన్. యేసయ్య, నీ జ్ఞాపకార్థము ఈ బలిని అర్పించి మీ శరీరమును రక్తమును స్వీకరించిన మేము, ఆన్లైన్లో మీ ప్రసన్నత కోసం ప్రార్థించిన ఈ బిడ్డలు, ఆ కలువరి సెలవు నుండి మీ శ్రమల నుండి శక్తిని బలమును పొందుదుమగాక. మా జీవిత యాత్రలో శ్రమలైనా బాధలైనా ఇబ్బందులైనా కష్టములైనా ఎదుర్కోవటానికి ప్రభువు నీ శ్రమల మార్గములు మమ్ము కూడా బలపరచునుగాక. మాలాగా ఎన్నో రకరకాల సమస్యలకి గురి అయి ఉన్నటువంటి మా తోడి ప్రజల కోసం మేము చేసిన ప్రార్థనలు మీ దివ్య సన్నిధికి చేరునుగాక. సైతాను ఏ ఒక్కరిని కూడా ఈ ప్రపంచములో ఓటమికి గురి చేసి, మరణానంతరము కూడా ఓటమికి గురి చేసి నాశనం చేయకుండా, ఆ రహస్యం, సహనం యొక్క రహస్యము, శ్రమల యొక్క రహస్యము ఈ బిడ్డ తెలుసుకుందురుగాక. ఈ మా ప్రార్థనలు మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఏలిన వారు మీతోనూ ఉండురుగాక. మీ ఆత్మతోనూ ఉండురుగాక. సర్వశక్తిగల సర్వేశ్వరుడు పితా,
పుత్ర పవిత్రాత్మ మిమ్మందరిని దీవించి సదా కాచి కాపాడి సంరక్షించి నడిపించునుగాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో క్రీస్తు సేవలో జీవించుదము. సర్వేశ్వరునికి వందనములు. ప్రియ సహోదరి సహోదరులారా, నా బర్త్డే సందర్భంగా మీరందరూ ఎంతో మంది పరిశుద్ధ బలిభోజ పెట్టించి నా కోసం ప్రార్థన చేశారు, మెసేజ్ పంపించారు, విష్ చేశారు. మీ అందరికీ హృదయపూర్వకంగా థ్యాంక్స్ తెలియజేస్తున్నాము. దేవుడు మీ అందరినీ కూడా దీవించునుగాక. లాక్డౌన్ అయిపోయే వరకు ప్రతిరోజు ఉదయం 5 గంటలకి మీకు వాక్యము మాసు ఆన్లైన్లో అవైలబుల్గా ఉన్నాయి. మీ అవసరాల కోసం ప్రార్థన కావాలి, బలిపూజ పెట్టించాలని కోరుకుంటే ఈ నంబర్లో మీరు సంప్రదించండి. బిడ్డలారా, ఈ యొక్క ఆన్లైన్ ప్రోగ్రాం కొనసాగించడానికి, ఈ పరిచర్య కోసము మీరు ఏమైనా సహాయము అందించాలని మీరు కోరుకుంటే మీరు మాతో సంప్రదించండి. మీ సువార్త పరిచర్య, మీ సువార్త సంక్షేమము దేవుడు తప్పకుండా దీవిస్తారు. గాడ్ బ్లెస్ యూ అండ్ హ్యావ్ ఎ వండర్ఫుల్ డే.